بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމްގެ 79 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭގެ މި އެޕިސޯޑާ ހަމަޔަށް އަޅުގަނޑުމެން އައިރު ހަމަ ވަރަށް ގިނަ ސުވާލުތަކަކަށް، ތަފާތު ވަރަށް ގިނަ ސުވާލުތަކަކަށް ޝޭޚް ވަނީ ޖަވާބު ދެއްވާފަ. އަދި ހަމަ މި ޕްރޮގްރާމަށް އެއްދުވަހު އަނެއް ދުވަހަށް ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން އިތުރުވަމުން ދާ ކަމާ، އަދި އެއްދުވަހު އަނެއް ދުވަހަށް އަޅުގަނޑުމެންނަށް ލިބޭ ސުވާލުތައް އިތުރުވަމުން ދާކަން އަޅުގަނޑުމެން ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. އަދި ހަމަ އެއާއެކު މި ސުވާލުތަކަށް ހަމަ ކޮންމެ ރެއެއްގެވެސް އެ ވަގުތު ތަންދިން މިންވަރަކުން އެ ޖަވާބު އެރުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާ ވާހަކަވެސް ދަންނަވާލަން. މިރޭގެ މި ޕްރޮގްރާމަށް ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. ވަގުތު ތަންދިން މިންވަރަކުން މި ސުވާލުތަކަށް ޖަވާބު އެރުމަށް މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަވެސް ދަންނަވާލަން. މިރޭ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެންނާއެކު މި ބައިވެރި ދެއްވަނީ ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، މިރޭގެ މި ފުރަތަމަ ސުވާލެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ލިބިފަ މިވަނީ ގޯއްޗާ ފްލެޓަށް މި އެދި ހުށަހެޅުމުގަ އިނގޭތޯ، އަމިއްލަ މީހާއަށް އެނގި ހުރެ ޞައްޙަ ނޫން މަޢުލޫމާތު ދީ، އެތަންތަން ލިބިފައިވާ މީހުންނާ އެތަންތަން ލިބުމަށް އެގޮތަށް މަސައްކަތް ކުރާ މީހުން އިނގޭތޯ، އެމީހުން އެތަންތަން ލިބި އަދި އެތަންތަނުން އަމިއްލަ މަންފާ ހޯދައިގެން އުޅޭ މީހުންނާ އެނޫންވެސް މީހުން، އެތަނުގަ ދިރިއުޅޭ އެތަނުގެ ވެރިންކަމުގަ ވިޔަސް، އެމީހުން އެގޮތަށް އެ ލިބިގަންނަ މަންފާ، މިގޮތަށް މި ދޮގު މަޢުލޫމާތު ދީގެން ލިބިގަންނަ މަންފާއަކީ އެއީ އެމީހުންނަށް ޙަލާލު އެއްޗަކަށް ވާނެތޯއޭ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، މިހާރު އެގޮތަށް ފްލެޓާ އަދި ގޯތި މި ގަންނަނީ. ގަންނަ ކަމުގަ ވެއްޖިއްޔާ ދެން އެތަނުން އެ ނަގާ މަންފާ ޙަރާމެއް ނުވާނެ. ޙަރާމެއް ނުވާނެ. އެ ކޮންމެ ގޮތެއް ވިޔަސް އެ ފްލެޓުގެ ލާރި އެބަ އޭނާ ދައްކާތާ އެބަ. އެގޮތަށް ގަންނަ ގެދޮރު ނުވަތަ ގަންނަ ފްލެޓު، އެތަކެތިން އެ މަންފާ ހޯދުން އެ ޙަރާމެއް ނުވާނެ. އެހެންނަމަވެސް، އެތާނގަ އޭނާ އެ ހޯދުމަށް އެ ކުރި މަސައްކަތް އެއީ ދޮގު މަޢުލޫމާތުތައް ދިނުމާ، މި ބާވަތުގެ ކަންތައްތައް ނުވަތަ ރިޝްވަތު ދިނުމާ ކަންތައްތައް އެކަމަށް އޭނާ ފާފަވެރިވާނެ. އެކަމަށް އޭނާ ފާފަވެރިވާނެ. ސަބަބަކީ އެގޮތަށް އެ ދޮގު މަޢުލޫމާތުތައް ދީގެން ނުވަތަ ރިޝްވަތު ދީގެން އެ ފްލެޓްތަކާ ނުވަތަ އެ ގެދޮރު އެ ޙާޞިލު ކުރީމާ، އެ ޙައްޤުވާ ފަރާތްތައް އެބަ މަޙްރޫމް ވެގެންދޭ. ރަނގަޅަށް އެ ޙައްޤުވާ ފަރާތްތައް މަޙްރޫމް ވެގެން އެބަ ދޭ އެތަކެތިން. އެހެންމާ އެކަމަށް އޭނާ ފާފަވެރިވާނެ. އެކަމަށް އޭނާ ފާފަވެރިވާނެ. ދެން އެ ތަންތަން ނަގައިގެން އޭނާ އެ ހޯދާ މަންފާއެއް އޭނާއަކަށް ޙަރާމެއް ނުވާނެ. ސަބަބަކީ އޭނާ ވެސް ހަމަ ގަނެފަ އެހެރީ. ކޮންމެ ގޮތެއް އޭނާ ފައިސާ ދައްކަމުން އެދަނީ އެ ތަންތަނަށް. އެއީ އޭނާއަށް ހިލެޔަކު ނޫން އެތަންތަން އެ ލިބެނީކީ. އެހެންމާ އޭގެން ހޯދާ މަންފާއެއް ޙަރާމެއް ނުވާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ވަޒީފާތައް ދިނުމުގަ ގާތްތިމާގެ މީހުންނާ އެކުވެރިންނަށް އަދި އެބަޔަކަށް ސަޕޯޓް ކުރާ ބަޔަކަށް މި ވަޒީފާތައް ދަނީ ދެމުންނޭ. އަދި އެފަދަ ވަޒީފާތައް އެފަރާތްތަކުން ދަނީ ލިބިގަންނަމުންނޭ. އެ ޙާލަތުގަ އެ ވަޒީފާ ލިބިގަންނަ ފަރާތްތަކަށް، އެ ވަޒީފާއިން އެ ފަރާތްތަކަށް އެ ލިބޭ އާމްދަނީ ޙަލާލުވާނެތޯއޭ؟ އާދެ، ދެން ތީ ހަމަ އެއްވައްތަރުގެ ދެ ސުވާލުތާ ތީ. އާދެ. މިހާރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ އަމާނާތް ގެއްލިގެން ދާނެ ކަމަށް. އަމާނާތް. އަޞްޙާބު ބޭކަލުންގެ ޒަމާން އެއީ ވަރަށް އަމާނާތްތެރި ޒަމާނެއް. އެ ބޭކަލުންނަކަށް ތަޞައްވުރެއް ނުކުރެވޭ އަމާނާތް އެގޮތަށް ގެއްލިގެން ދާނެ ކަމަކަށް. އެހެންވެގެން އެ ބޭކަލުން ސުވާލު ކުރެއްވީ އަމާނާތް ގެއްލިގެން ދާނީ ކިހިނަކުންތޯއޭ؟ ޙަދީޘް ކުރެއްވީ އެއީ ކަންކަމަށް ޤާބިލް ނޫން މީހުންނާ ކަންކަން ޙަވާލު ކުރުމޭ. ކަންކަމަށް ޤާބިލް ނޫން މީހުންނާ ކަންކަން ޙަވާލު ކުރުމޭ. ޙަޤީޤަތުގަ ކަންކަމަށް ޤާބިލް ނޫން މީހުންނާ ކަންކަން ޙަވާލު ކުރީމާ، އެ ކަންކަން ފުރިހަމަ ގޮތުގަ އަދާއެއް ނުކުރެވޭނެ. އެއީ އަމާނާތް ގެއްލުން އެއީ ޙަޤީޤަތުގަ. އެ މީސްތަކުންނަށް ދޭންޖެހޭ ޙައްޤުތައް ފުރިހަމަ ގޮތުގަ ނުދެވޭނެ. އެ ޤާބިލް ނޫން ފަރާތްތަކަށް އެ ވަޒީފާތައް ދިނީމަކާއި. އެމަ ޤާބިލް ނޫން ފަރާތްތަކަށް އެ ވަޒީފާތައް ދިނުން އެއީ ހުއްދަވެގެންވާ ކަމެއް ނޫން އެއީކީ. އެއީ އަމާނާތް ގެއްލިގެން ދިޔުން، އެ ޚިޔާނާތެއް. އެއީ އެ ކަންކަމަށް ޤާބިލް ނޫން މީހުންނަށް އެ ވަޒީފާތައް ދިނުން. އެ ކަންތައް އެގޮތަށް ވަޒީފާތައް އެގޮތަށް އެފަދަ ގާބިލް ނޫން މީހުންނަށް ދިނީމަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ރައްޔިތުންގެ ހައްގުތަކެއް ފުރިހަމައަކަށް އެމީހުންނަކަށް ނުލިބޭ. އެ މަގާމުގަ ނުވަތަ އެ ވަޒީފާގަ އަދާކުރަންޖެހޭ ކަންތައްތަކެއް ރަނގަޅަށް މި އޮންނަނީ އަދާ ނުކުރެވިފަ، އެ ބައިވަރު މީހުންގެ ހައްގުތައް ގެއްލިގެން އެބަދޭ. އެގޮތަށް ގާބިލް ނޫން މީހުންނަށް އެ ކަންތައްތައް ހަވާލު ކުރީމަ. އާދެ، ދެން ތިތާނގަ ތި ފާހަގަކުރެއްވި މިސާލަކަށް ގާތްތިމާގެ މީހުންނާ އަދި އެކުވެރިންނާ މި މީސް މީހުންނަށް ވަޒީފާ ދިނުން. އެ ކަންކަމަށް ގާބިލްކަން ހުރެއްޖެ ކަމުގަ ވާނަމަ އެއީ މައްސަލައެއް ނޫން އެއީކީ. އެ ވަޒީފާއަށް ޤާބިލު މީހަކަށް ވަޒީފާ ދިނީ، އައި ގާތްތިމާގެ މީހެއް ކަމުގަ ވިޔަސް، ރަޙްމަތްތެރިއެއް ކަމުގަ ވިޔަސް، އެ ކަމަށް ޤާބިލު މީހަކަށް، އެކަން އެ ޝަރުޠު ފުރިހަމަވާ މީހަކަށް އެ ވަޒީފާ ދިނީމާ އެއޮތީ އެކަން ނިމިފައި އޮތީ. އެކަން ނިމިފައި އޮތީ. ދެން މިސާލަކަށް ވަޒީފާއަށް ކުރިމަތިލާ މީހުންގެ ތެރޭގަ ވެސް ތިބޭނެތާ އެ ކަމަށް ކުފޫ ހަމަ ނުވާ މީހުން. ކުފޫ ހަމަ ނުވާ މީހުން ތިބޭނެ. އެހެން. އެ މަގާމަށް ކުފޫ ހަމަވާ މީހަކަށް ވަޒީފާ ދިނީމާ އެ ޚިޔާނާތަކަށް ނުވާނެ. ޚިޔާނާތަކަށް ނުވާނެ. އެއީ އަދި ގާތްތިމާގެ މީހަކު އިސްކުރި ކަމުގަ ވިޔަސް އަދި ރަޙްމަތްތެރިޔަކު އިސްކުރި ކަމުގަ ވިޔަސް. މިތާނގަ ނުކުތާއަކީ އަސްލު ކޮންމެ ކަމެއްވެސް އެކަން ހަވާލު ކުރާށޭ އެކަމަށް ޤާބިލު މީހުންނާ. އެކަމަށް ޤާބިލު މީހުންނާ ހަވާލު ކުރާށޭ، އޭރުން އެ ޚިޔާނާތަކަށް ނުވާނެ. އޭރުން ޚިޔާނާތަކަށް ނުވާނެ. ހަމައެކަނި އެތާނގަ އިންނާނީ މީހުންގެ މަލާމާތް. މީހުން އެއްޗިހި ކިޔުން އެކަމާ ބެހޭ ގޮތުން އެކަމުގަ އިންނާނީ. ދެން އެ ތުހުމަތުން ސަލާމަތްވުމަށްޓަކާ އެކަމުގަ ވެސް އެންމެ ރަނގަޅު އެދެވިގެންވާ ގޮތަކީ އެކަން އޮންނަ ގޮތަކަށް އެކަން ކުރިއަށް ގެންދިޔުން އެންމެ ރަނގަޅު ގޮތުގަ. ދެން ކަމަކު އޭގަ ވެސް މިސާލަކަށް އެ ވަޒީފާއަށް ކުރިމަތިލާ މީހުންގެ ތެރޭގަ ވެސް ދެންމެ ކުރިން ބަޔާން ކުރެވުނު ފަދައިން ތިބޭނެތާ ކުފޫ ހަމަ ނުވާ މީހުން. އެ މީހުންނަކަށް ކޮންމެ ގޮތެއް ވިޔަސް ވަޒީފާއެއް ނުދެވޭނެ. އެ ވަޒީފާ އެ މީހުންނަށް ދީފި ކަމުގަ ވެއްޖިއްޔާ އެތައް ބައެއްގެ ހައްގު ގެއްލިގެން ދާނެ. އެތައް ބައެއްގެ ހައްގު ގެއްލިގެން ދާނެ. އެ ދާއިރާގަ އެ އަދާކުރެވޭ ކަންތައްތައް ބޮއްސުންލައިގެން ދާނެ. އެ ޤާބިލް ނޫން މީހުންނަށް އެކަން ހަވާލު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެހެންމާ އެ މީހުންނަކަށް ނޯންނާނެ ކޮންމެ ގޮތެއް ވިޔަސް އެކަން ހަވާލު ކުރެވޭ. އެކަމުގެ އަމާނާތްތެރިކަމަކީ އެކަމުގެ ޝަރުޠު ހަމަވާ މީހުންނަށް، އެކަމާ ޤާބިލު މީހުންނަށް އެކަން ހަވާލު ކުރުން. އެއީ އެކަމުގެ އޮތް ގޮތަކީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަސްތިޣްފާރު ކުރަން ޖެހެނީ 24 ގަޑިއިރުގެ ތެރޭގަ 70 ފަހަރުތޯއޭ، ނުވަތަ 100 ފަހަރުތޯއޭ؟ އަޅުގަނޑަށް ސޯޝަލް މީޑިއާއިން ފެނުނު އެފަދަ ވާހަކައެކޭ މި އަދަދަށްވުރެ ގިނަ ވެއްޖެ ކަމަށް ވާނަމަ، އެއީ ބިދުޢައަކަށް ވާނެ ކަމަށް. ކޮބާތޯއޭ މީގަ ރަނގަޅު ގޮތަކީ؟ އާދެ، އެތާނގަ އަދަދެއް ނޫނޭ މުރާދަކީ. އަރަ ﷲގެ ނަބިއްޔާ 70އަށްވުރެ ގިނަ ފަހަރު ކުރައްވައޭ. 100އަށްވުރެ ގިނަ ފަހަރު ކުރައްވައޭ. އެތާނގަ އަދަދެއް ނޫން މުރާދަކީ. މިހާރު ކީރިތި ޤުރުއާނުގަ ވެސް އައިސް އެބަހުރި އަދަދު ބައެއް އާޔަތްތަކުގެ. އެކަމަކު އަދަދެއް ނޫން މުރާދަކީ. މުރާދަކީ ގިނަ. މިސާލަކަށް މުނާފިޤުންނާ ބެހޭ ގޮތުން ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ އޮތީ، ﷲގެ ނަބިއްޔާ މުޚާޠަބު ކުރައްވާފަ، استغفر لهم أو لا تستغفر لهم إن تستغفر لهم 70 مرة فلن يغفر الله لهم. މިތާނގަ ކަލޭގެފާނު އެމީހުންނަށް އިސްތިޣްފާރު ކުރައްވާށޭ ނުވަތަ ނުކުރައްވާށޭ. ކަލޭގެފާނު 70 ފަހަރު އެބައިމީހުންނަށް އިސްތިޣްފާރު ކުރެއްވި ކަމުގަ ވިޔަސް، ﷲ އެބައިމީހުންގެ ފާފައެއް ފުއްސަވައެއް ނުދެއްވާނެތޭ. އެތާނގަ މާނަޔަކީ 70 ފަހަރެއް ނޫން. ކިތަންމެ ގިނައެއްކޮށް އެދިވަޑައިގަތަސް، ކިތަންމެ ފަހަރަކު އެދިވަޑައިގަތަސް ފުއްސަވައެއް ނުދެއްވަވާނެ. އެމަ އެގޮތަށް އަދަދު ބަޔާން ކުރައްވާފަ އެބަހުރި ވަރަށް ގިނަ ނައްޞުތަކުގަ. އެކަމަކު އަދަދެއް ނޫން މުރާދަކީ. އަދަދެއް ނޫން މުރާދަކީ، ގިނަ މުރާދަކީ. ގިނަ. އެމަ އެތާނގަ ވެސް އިސްތިޣްފާރަކީ އެއީ އަދަދެއް އޮތް އެއްޗެއް ނޫން އެއީކީ ހަގީގަތުގަ. އެއީ މީހުންނަށް ކުރެވޭ ފާފަތައް އެ 70އަށްވުރެ މާ ގިނަ. ކުރެވޭ ކުށް ފާފަތައް، ކުދި ފާފަތައް ޚާއްޞަކޮށް، އެ އަދަދަށްވުރެ މާ ގިނަ. އެހެންމާ އެއަށްވުރެ ގިނަ ކުރަން ޖެހޭނެތާ ކޮންމެ ގޮތެއް ވިޔަސް. އެމަ ﷲގެ ނަބިއްޔާ ދުވާލަކު 70އަށްވުރެ ގިނަ ފަހަރު ކުރައްވައޭ، ނުވަތަ 100އަށްވުރެ ގިނަ ފަހަރު ކުރައްވައޭ. އޭގެ މާނަޔަކީ ގިނަ، ގިނަ ކުރާށޭ މީހަކަށް ކުރެވުނު ވަރަކަށް. އެމީހުންނަށް އެމީހަކަށް ކުރެވުނު ވަރަކަށް އެކަން ކުރާށޭ. ބިދުޢައެއް ނޫން އެއީކީއެއް. ބިދުޢައެއް ނޫން އެއީކީއެއް. އެތާނގަ އަދަދެއް ނޫން މުރާދަކީއެއް. މުރާދަކީ ގިނަ. އެހެންމާ އެމީހަކަށް ކުރެވުނުހާ ވަރަކަށް ކުރަންވީ އިސްތިޣްފާރު. ﷲ ލޯބިވޮޑިގަންނަވާ ކަމެއް އެއީ. އިސްތިޣްފާރު ގިނައިން ކުރުމަކީ އެއީ މީހާގެ މުޅި ދިރިއުޅުމުގަ ބަރަކާތް ލެވިގެންދާ ކަމެއް އެއީ. މީހާގެ މުޅި ދިރިއުޅުމުގަ ބަރަކާތް ލެވިގެންދާ ކަމެއް އެއީ. އެއްދުވަހަކު މީހަކު މި އަންނަނީ ޙަސަނުލް ބަޞްރީގެ އަރިހަށް. ޙަސަނުލް ބަޞްރީގެ އަރިހަށް އައިސް ދަންނަވަނީ، ތިމަންނަ އަންހެނަކަށް ނުލިބޭ ދަރިއަކު. ތިމަންނަޔަކަށް ދަރިއަކު ނުލިބޭ، އެކަމާ ގުޅޭ ގޮތުން ކަލޭގެފާނާ ވާހަކަ ދައްކާށޭ ތިމަންނަ މިއައީ. ދެންނެވި، استغفر ربك. ކަލޭގެފާނު ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އިސްތިޣްފާރު ކުރައްވާށޭ. ދެން ހަމަ އެ މަޖިލީހުގަ އަނެއްކާ އެހެން މީހަކު އަންނަނީ. އައިސް ދަންނަވަނީ ތިމަންނަ ވަރަށް ފަގީރު މީހަކީމޭ ތިމަންނަޔަކީ، މުދާ މަދު މީހެކޭ ތިމަންނަޔަކީ، އަތްމަތި ދަތިކަމުންނޭ މި ކަލޭގެފާނުގެ އަރިހަށް މި އައީ. ދެންނެވީ، استغفر ربك. ތިބާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އިސްތިޣްފާރު ކުރާށޭ. ދެން ހަމަ އެހެން މީހަކު އަންނަނީ. އެހެން މީހަކު އައިސް އޭނާ އައިސް ދަންނަވަނީ ވާރޭ ނުވެހިގެންނޭ މި އުޅެނީ. އެކަމާ ހުރެ ދަނޑުތައް ވެސް މިހިރަ ދަނީ ހަލާކުވަމުންނޭ. އެކަމާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާށޭ މި އައީ ކަލޭގެފާނުގެ އަރިހަށް. ދެންނެވީ، استغفر ربك. ކަލޭގެފާނު ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އިސްތިޣްފާރު ކުރައްވާށޭ. ދެން އޭނަ ދިޔައިމާ އެތާނގަ މަޖިލީހުގަ ތިއްބެވި ބައެއް ބޭކަލުން ޙަސަނުލް ބަޞްރީއަށް ސުވާލު ކުރައްވަނީ، ތިން މީހަކު އައިސް ކަލޭގެފާނާ ތިން ސުވާލެކޭ އެ ކުރެއްވީ. ތިން ބާވަތުގެ ސުވާލެއް އެ ކުރެއްވީ. ކަލޭގެފާނު ޖަވާބު ދެއްވީ ހަމަ އެންމެ ޖަވާބެކޭ. ހަމަ އިސްތިޣްފާރު ކުރައްވާށޭ ތި ވިދާޅުވީ. ދެން ޙަސަނުލް ބަޞްރީ ވިދާޅުވަނީ، ކަލޭމެން އަޑެއް ނާހަމުހޭ ކީރިތި ޤުރުއާނުގަ ﷲ މިއޮތީ މިގޮތަށް ވަޙީ ކުރައްވާފައޭ، فقلت استغفروا ربكم إنه كان غفارا يرسل السماء عليكم مدرارا ويمددكم بأموال وبنين ويجعل لكم جنات ويجعل لكم أنهارا. ހުރިހާ ޙައްލެއް އާޔަތުގަ އޮތީ ބަޔާންކޮށްދެއްވާފަ، ދިރިއުޅުމުގަ ދިމާވާ ހުރިހާ ކަމެއް ޙައްލުވެގެން ދާނެ ކަމަށް އިސްތިޣްފާރު ގިނަ ގިނައިން ކުރީމަ ﷲ ގެ ޙަޟްރަތަށް. ނޫޙުގެފާނުގެ ވާހަކަ އެތާނގަ އޮތީ ﷲ ބަޔާން ކުރައްވާފަ. ނޫޙުގެފާނު ވިދާޅުވަނީ ތިމަންނަ ދެންނެވީމޭ ތިޔަބައިމީހުން ﷲ ގެ ޙަޟްރަތަށް އިސްތިޣްފާރު ކުރާށޭ. فقلت استغفروا ربكم إنه كان غفارا، އެކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ އިލާހެއް. އޭރުން ތިޔަބައިމީހުންނަށް يرسل السماء عليكم مدرارا، ބޯކޮށް ވާރޭ ވެއްސަވައި ދެއްވަވާނެ. ويمددكم بأموال وبنين، އަދި ތިޔަބައިމީހުންނަށް މުދަލާ ދަރިންގެ ޒަރީޢާއިން ތިޔަބައިމީހުންނަށް މަދަދު ކޮށްދެއްވާނެ ކަލާނގެ. މާނައަކީ މުދާ ވެސް ދެއްވާނެ، ދަރިން ވެސް ދެއްވަވާނެ. ويجعل لكم جنات ويجعل لكم أنهارا. އަދި ތިޔަބައިމީހުންނަށް ބަގީޗާތައް ލައްވައި ދެއްވާނެތޭ، އަދި ކޯރުތައް ވެސް ލައްވައި ދެއްވާނެތޭ. އިސްތިޣްފާރު ގިނަ ގިނައިން ކުރީމާ ދަރިން ވެސް ދެއްވާނެ މިއޮތީ. މުދާ ވެސް ދެއްވާނެ، ވާރޭ ވެސް ވެއްސަވައި ދެއްވާނެ، ބަގީޗާތައް ލައްވައި ދެއްވާނެތޭ، އަދި ކޯރުތައް ލައްވައި ދެއްވާނެތޭ. ދުނިޔޭގެ ދިރިއުޅުމުގެ މާނަޔަކީ ކުރުކޮށް ބުނާނަމަ، ދިރިއުޅުމުގެ ހުރިހާ ޙައްލެއް އެނގެނީ އިސްތިޣްފާރުގަ. ގިނަ ގިނައިން މީހާ އިސްތިޣްފާރު ކުރަންވީ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް ޙައްލުވެގެން ދާނެ ހަގީގަތުގަ. ޤުރުއާނުގެ އޮތީ އެންމެ ބޮޑު ތެދު. އެންމެ ބޮޑު ތެދު އެއީ. އެހެންމާ އެ ކަންތައްތައް ވެގެން ދާނެ. އެހެންމާ ގިނަ ގިނައިން ހަމަ އިސްތިޣްފާރު ކުރުން މީގަ އޮތީ. އެމަ 70 ފަހަރަށްވުރެ ގިނަ ކުރުން ބިދުޢަޔަކަށް ނުވާނެ. އެއީ ގޯހެއް ކުށެއް އެއީ. އެގޮތަށް ބުނުން 70 ފަހަރަށްވުރެ ގިނައިން އެގޮތަށް ކުރީމާ އެ ބިދުޢަޔަކަށް ވާނެ. މިހާރު އަދަދު ބައެއް ތަންތާނގަ އެބަހުރިތާ ބަޔާންވެފަ. މިސާލަކަށް، ސަޖިދާގެ މިވަނީ سبحان ربي الأعلى ތިން ފަހަރު. ރުކޫޢުގަ سبحان ربي العظيم ތިން ފަހަރު. ޢިލްމުވެރިން ވިދާޅުވަނީ މަދުވެގެން ތިން ފަހަރޭ. ގިނަވެގެން އޭނާ ވަގުތު ލިބުނު ވަރަކަށް އޭނާ ކިޔަންވީ. މައްސަލައެއް ނޫން އެއީކީ. އެގޮތަށް އޮތީ. ހަމަ އެގޮތަށް ނަމާދު ނިމޭ ތަނާ މި ޒިކުރު ތަސްބީޙަ ކިޔާއިރު ފުރަތަމަ أستغفر الله، أستغفر الله، أستغفر الله ތިން ފަހަރު. ތިން ފަހަރު ކިޔަންވީ. މާނައަކީ މަދުވެގެން ތިން ފަހަރު ކިޔާފަ ދެން އޮތްބައި ކިޔާށޭ. ގިނަވެގެން އޭނާ މައްސަލައެއް ނެތް ކިތަންމެ ވަރަކަށް ކިޔަކަސް. ބިދުޢައެއް ނޫން އެއީ އެއްގޮތަކަށްވެސް. އެއީ އިސްތިޣްފާރު ކުރުމުގެ ޙައްދެއް ނެތް. އިސްތިޣްފާރު ކުރަން ޙައްދެއް ނެތް. އޭނާ ވަގުތު ލިބޭ މިންވަރަކުން އޭނާ އަޔަށް ހަމަ އިތުރު ކުރެވޭ ވަރަކަށް އިތުރު ކުރަންވީ. ހަމަ ހިނގަމުން ދަމުންނާ، އިށީނދެ އިނދެގެންނާ، އޮށޯވެ އޮވެގެންނާ، އޭނާ ވަގުތު ލިބޭ މިންވަރަކުން އޭނާ ހަމަ ގިނަ ގިނައިން އިސްތިޣްފާރު ކުރަންވީ. އެ ޒިކުރެއްވެސްމެ އެއީ، އަދި ﷲ އިންތިހާއަށް ލޯބިވޮޑިގަންނަވާ ކަމެއް އެއީ. އެއީ ﷲ ގެ ބޮޑުވަންތަކަން ހާމަވެގެންދާ ކަމެއް އެއީ. އޭނާ ގިނަ ގިނައިން ﷲ ގެ ޙަޟްރަތަށް އިސްތިޣްފާރު ކުރީމާ، އެހެންމާ އެ ތާނގަ އަދަދެއް ނޫން މުރާދަކީ، މުރާދަކީ ގިނަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މައްސަރު ކަންތައްތައް ޖެހިގެން އުޅޭ ދުވަސްވަރު ޖިމާޢުވުން ނޫން ގޮތަކަށް ފިރިމީހާޔަށް އެދުން ފުއްދާދިނުމަކީ ހުއްދަ ކަމެއްތޯ؟ އާދެ، ހުއްދަ. ހުއްދަ ހަމައެކަނި އެއްދާން ކުރުން އެ ޖިމާޢުވުން މަނާ ކުރެވިފަ މިވަނީ. ދެން މަނާ ކުރެވިފަ ނޫން ކޮންމެ ކަމެއް މައްސަލައެއް ނެތް، އެ ނޫން ކޮންމެ ގޮތަކަށް އެކަން ހުއްދަ ކުރައްވާފައި އޮތީ. ދެން އަނބިމީހާ އެކުގަ އެގޮތަށް ބީހި ގައިގޯޅިވެ އުޅޭއިރުގަ އެ ހާލަތުގަ އެބައި ރަނގަޅަށް ބަންދުކޮށްފަ ބަހައްޓަން އަންގަވާފައި އެބައި. އެ ޢާއިޝަތުގެފާނު އެ ހާލަތުގަ ޢާއިޝަތުގެފާނާ އެކުގަ ﷲ ނަބިއްޔާ ގައިގޯޅިވެ އުޅުއްވާއިރުގަ ލޯބި ކުރައްވާއިރުގަ އެކަމަނާ އަންގަވާ އެ އިޒާރު ރަނގަޅަށް ބަނދެލައްވާ. އިޒާރު ރަނގަޅަށް ބަނދެލައްވަން. އެއީ ފަހަރެއްގަ އެ ހިސާބަށް ހިނގާދާނެތީވެ. ފަހަރެއްގަ ހިސާބަށް ހިނގާދާނެތީވެ. އެއީ އެ ކަންތައް އެ ދާނީ މައްޗަށް ތާއްތާ. މައްޗަށް ދިޔަ ވަރަކަށް ހިސާބަށް ހިނގާދާނެތީވެ. އެކަލޭގެފާނު އެގޮތަށް އަންގަވާ ޢާއިޝަތުގެފާނަށް. އެހެންމާ އެގޮތަށް އެ ހިސާބަށް ގޮސްގެން ނުވާނެ. އެ ހިސާބަށް ގޮސްގެން ނުވާނެ. އެ ހިސާބަށް ގޮއްސި ކަމުގަ ވެއްޖިއްޔާ އެއޮތީ މައްސަލައެއް، ފާފަވެރިވާނެ. އެ ހާލަތުގަ އެކަން ކޮށްފިޔާ ފާފަވެރިވާނެ. އަދި ދީނާރެއްގެ ހަތަރު ބައިކުޅަ އެއްބައިން އޭނާ ޞަދަޤާތް ވެސް ކުރަން ޖެހޭނެ ކަމު ކައްފާރާއެއްގެ ގޮތުން. އެހެންމާ އެ މައްސަލައެއް ނޫން އެކީ ހުއްދަ އެ ނޫން ގޮތްގޮތަށް އެކަން ކުރުން. އެހެން ނަމަވެސް އެ ހިސާބަށް ނުދިޔުމަށް އޭނާ މަސައްކަތް ކުރަން ޖެހޭނެ. އަދި އެ މަގު ބަންދު ކުރެވޭނެ އެންމެހާ ގޮތަކުން އެ މަގު ބަންދު ކޮށްފަ ބަހައްޓަން ޖެހޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަޅުގަނޑުގެ ކުޑައިން ހުންނަ ދަރިފުޅު، އޭނަގެ އުމުރަކީ އަދި 7 އަހަރެއް. އަޅުގަނޑަށް ﷲ ދުޢާ ކުރެވިދާނެތޯ އެ ކުއްޖާ ބޮޑު ވަންދެން، އަޅުގަނޑު ފުރިހަމަ ޞިއްޙަތުގަ އެކަލާނގެއަށް އަޅުކަން ކުރާ ޞާލިޙު އަޅެއްގެ ގޮތުގަ، އެކުއްޖާ ހެޔޮ ގޮތުގަ ބަލާ ބޮޑުކުރުމަށްޓަކާ އަޅުގަނޑު ދުނިޔޭގަ ލަހައްޓަވާތޯ މިގޮތަށް ދުޢާ ކުރެވިދާނެތޯ؟ އާދެ، ދުޢާ ކުރެވޭނެ. ހަމަ އެއްވެސް މައްސަލައެއް ނުވޭ ކިޔޭ. އުމުރު ދިގުވުމަށް އެދި ދުޢާ ކުރުން ހަމަ އޮތް ކަމެއް އެއީ. އުމުރު ދިގުވުމަށް އެދި ދުޢާ ކުރުމަކީ އޮތް ކަމެއް އެއީ. އެހެން ނަމަވެސް އުމުރަކީ އެއީ ކަނޑައެޅި ލިޔުއްވިގެންވާ އެއްޗެއް. ﷲ ގެ މިންވަރުފުޅެއް އަހަރެންނަކަށް ނޭނގޭ. ﷲ ގެ މިންވަރުފުޅެއް އަހަރެންނަކަށް ނޭނގޭ. އެބަހުރިތާ އުމުރު ދިގުވެގެންދާ ބައެއް ކަންތައްތައް ވެސް އެބަހުރި. ﷲ އެކަންތައް ކުރައްވާނީ ކިހިނަކުން ކަމެއް އަހަރެންނަކަށް ނޭނގޭ. މިސާލަކަށް، من أراد أن يبسط له في رزقه وأن ينسأ له في أثره فليصل رحمه. ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފައި ވަނީ، އެމީހެއްގެ ރިޒުގު ތަނަވަސްވުމަށާ އެމީހެއްގެ އުމުރު ދިގުވުމަށް އެދޭ މީހާ، އޭނާ ރަޙިމުގެ ގުޅުން ޤާއިމް ކުރާށޭ. އެމަ އުމުރު ވެސް ދިގުވާ ކަމެއް. އެމަ އުމުރު ދިގުވުމަށްޓަކާ ކުރެވެން އޮތްހާ ކަމެއް މިހިރަ ދަނީ މީހުން ކުރަމުންތާ. އަދި ބޭއިޚްތިޔާރުގަ ނަމަވެސް. އާދެ. ބައްޔެއްވީމާ މިތިބެ ދަނީ ހަމަ ބޮޑެތި ޚަރަދުތައް، ބޮޑެތި އަދަދުން ފައިސާ ޚަރަދުކޮށްފަ، އޭނާޔަށް މޮޅުކަމަށް ހީވާ ކަހަލަ ޑޮކްޓަރުންގެ ގާތަށް ދުރު ގައުމުތަކަށް ވެސް މިތިބެ ދަނީ ބޭސްފަރުވާ ހޯދަން. ކީއްކުރަން؟ ހަމަ އުމުރުން ތަންކޮޅެއް ދިގުވޭތޯތާ؟ އުމުރުން ހަމަ ތަންކޮޅެއް ދިގުވޭތޯ ކުރާ މަސައްކަތް މީ މާއްދީ ގޮތުން މީހާ. ދެން އަދި އެ މާނަވީ ގޮތުން އޭނާއަށް ހަމަ އޭނާ އެބަ މާނަވީ ގޮތުން ވެސް ކުރުން، ﷲ އަށް ދުޢާ ކުރުން، އޭނާ ފުރިހަމަ ޞިއްޙަތެއްގަ ލަހައްޓަވާތޯ. އެ ފުރިހަމަ ޞިއްޙަތެއްގަ ހުރެގެން ﷲ އަށް ފުރިހަމަ ގޮތުގަ އަޅުކަން ވެސް ކުރެވޭނީ. އެ ހުރިހާ ކަމެއް ކުރެވޭނީ. ހަމަ ފުރިހަމަ ޞިއްޙަތެއް ދެއްވުމަށް އެދި، ޢާފިޔަތް ދެއްވުމަށް އެދި ކިހާ ދުޢާއެއް އެރި ﷲ ގެ ނަބިއްޔާގެ އަރިހުން ވެސް ސާބިތުވާ. ފުރިހަމަ ޞިއްޙަތު ދެއްވުމަށް އެދި، ޢާފިޔަތަށް އެދި ދުޢާ ކުރައްވާފަ އެހެރީ ބައިވަރު ދުޢާތަކުގަ. އެހެންމާ އެ ފުރިހަމަ ޞިއްޙަތަށް އެދި ދުޢާ ކުރެވޭނެ، އަދި އުމުރު ދިގު ކުރެވުމަށް އެދި ވެސް ދުޢާ ކުރެވޭނެ. ހަމަ އެއީ އެއްވެސް މައްސަލައެއް ނޫން، ހަމަ ރަނގަޅު ކަމެއް އެއީ. ރަނގަޅު ކަމެއް އެއީ. ދެން ﷲ ގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވާފައިވޭ، خيركم، خير الناس، މީސްތަކުންގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ މީހަކީ من أطال عمره وحسن عمله. މީސްތަކުންގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ މީހާއަކީ އެއީ، އެމީހެއްގެ އުމުރު ދިގުވެ ޢަމަލުތައް ރިވެތިވެގެން ދާ މީހާއޭ. ދިގު އުމުރެއް ވެސް ލިބިއްޖެ، ހެޔޮ ޢަމަލު ކުރުމުގެ ތައުފީޤު ވެސް ލިބިއްޖެ. އެއަށްވުރެ ހެޔޮ މީހަކު ނެތް. އެ ސަބަބަކީ، ދުނިޔޭގަ ﷲ އޭނާ ގިނަ ދުވަހު ލަހައްޓަވާފި، އަދި އޭނާ ތައުފީޤު ދެއްވަވާފި ހެޔޮ ކަންތައް ކުރުމުގެ. ކިހާ ހެޔޮ ކަމެއް އޭނާ ހެޔޮ ކަމުގެ މީޒާނަށް އެޅިފަ ހުންނާނެ. އެހެންމާ ދިގު އުމުރު ލިބުމަކީ ހެޔޮ ޢަމަލު ކުރުމުގެ ތައުފީޤާ އެކުގަ ދިގު އުމުރު ލިބުމަކީ އެއީ ވަރަށް ބޮޑު ނަސީބެއް އެއީ. ވަރަށް ބޮޑު ނަސީބެއް އެއީ ދިގު އުމުރު ލިބުން އެއީ ހެޔޮ ޢަމަލު ކުރުމުގެ ތައުފީޤާ އެކުގަ. އެހެންމާ ހެޔޮ ދިގު އުމުރު ދިގު ކުރުމަށް އެދި ﷲ ގެ ޙަޟްރަތަށް ދުޢާ ދެންނެވޭނެ. ހަމަ ރަނގަޅު ކަމެއް އެއީ. ހަމަ އެފަދައިން ފުރިހަމަ ޞިއްޙަތެއް ދެއްވުމަށް އެދި ހަމަ ދުޢާ ކުރެވޭނެ ރަނގަޅު ކަމެއް އެއީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ހުކުރު ދުވަހުގެ ޢަޞްރުގެ ފަހުން މިއަންނަ ދުޢާ އިޖާބަ ކުރައްވާ ވަގުތު ހޯދުމަށްޓަކާ ކުރަން އެންމެ ރަނގަޅު ކަމަކީ ކޮބާތޯއޭ؟ މުސައްލަމަތީގަ ޤިބްލަ ކުރިމަތި ނުލާ ސިޓިން ރޫމުގަ އިނދެގެން ވެސް ދުޢާތައް ކިޔާ އެ ކަންތައްތައް އެގޮތަށް ކުރެވިދާނެތޯއޭ؟ އަންހެނެއް ވީމަ ކުދިންނާ މީހުން އުޅޭތީ އުނދަގުލެއް މުސައްލަމަތީގަ ގިނައިރު އިންނަ މި ވަގުތު ހޯދަން ހަދާނެ ފަސޭހަ ގޮތެއް ބުނެލަދެއްވަފާނަންތޯއޭ؟ މިހާރު ބުރަކަމެއް ބޮޑުކަމެއް ހާސިލު ކުރެވޭނެ ތަންކޮޅެއް އުނދަގުލުންތާ. އާދެ. މިހާރު ހަމަ މި އިނގިލި ގޮއްވާލާހާ ފަސޭހަ އެއްކޮށް ބުރަކަމެއް ހާސިލެއް ނުކުރެވޭނެ. މިހާރު ކޮންމެ މީހަކު ވެސް ބޭނުންވަނީ ވަރަށް ފަސޭހައިން ހުރިހާ ކަމެއް ކޮށްލަން. މިހާރު ސުވަރުގެ އެހެރަ އަގުބޮޑު ތަން ވެސް ހަމަ އެއްވެސް ހެޔޮ ޢަމަލެއްވެސް ނުކޮށް ޙާޞިލު ކޮށްލަން. އެއީ އަޅުގަނޑުމެން ގިނަ މީހުންގެ އުއްމީދަކީވެސް، އެދުމަކީވެސް އެއީ. ފަސޭހައިން ޙާޞިލު ކުރަން. މިހާރު ދުނިޔަވީ ކަމެއްވެސް ބޮޑު ކަމެއް އަޅުގަނޑުމެންނަށް ޙާޞިލު ކުރެވޭތަ ފަސޭހައިން؟ ނުކުރެވޭ. އެ ލަނޑުދަނޑިއާ ހިސާބަށް ވާސިލުވުމަށްޓަކާ ހާދަ ބުރައެއް އުފުލަން ޖެހޭ. ދުނިޔަވީ ގޮތުން ވެސް. ދުނިޔޭގެ ވެސް އަޅުގަނޑުމެން ބޭނުންވާ މަގާމަކާ ހަމައަށް ވާސިލުވުމަށްޓަކާ ހާދަ ދަލެއް އޮހޮރުވަން އެބަ ޖެހޭ. އެހެންމާ އެ އަދި ދުޢާއެއް އިޖާބަ ކުރެވޭ ވަގުތެއް. ރަސޫލުﷲ ޙަދީޘް ހުކުރު ދުވަހުގަ ވޭ ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތެއް. އެ ވަގުތުގަ އޭނަ ކުރާ ދުޢާ އެ ވަގުތާ ދިމާވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އެ ދުޢާ ﷲ އިޖާބަ ކުރައްވާނެ. އެއީ އޭނަ ނަމާދުގަ އިންނަ ވަގުތޭ ވެސް އެބައިން ޙަދީޘްގަ. ނަމާދުގެ ތެރޭގަ އިންނަ ޙާލުގަ، އޭނަ ނަމާދުގެ ތެރޭގަ އިންނަ ޙާލުގަ، އޭނާ ﷲ އަށް އެ ދުޢާ ދަންނަވާ ވަގުތު އެ ވަގުތާ ދިމާވެއްޖިއްޔާ، ﷲ އެ ދުޢާ ވަގުތުން އިޖާބަ ކޮށްދެއްވަވާނެ. ނަމާދުގަ އިންނަ ޙާލޭ އޮތީ. ދެން އެ އަސުރުގެ ފަހުން ކަމަށް ގިނަ ޢިލްމުވެރިން ބުރަވެވަޑައިގަންނަވަނީ. އަސުރުގެ ފަހުން އިރުއޮއްސިއްޖައުމަށް ދާންދެން އެ ދެމެދުގަ އިންނަ ވަގުތުކޮޅެކޭ އެއީ. ދެން އަބޫ ހުރައިރާ މީހަކު ސުވާލު ކުރައްވާފަ އިނީ، ޙަދީޘްގައި އެބަ އޮތެއް ނޫންހޭ ނަމާދުގަ އޭނަ އިންނަ ޙާލުގައޭ. އެކަމަކު އަސުރު ފަހުން ނަމާދު ކުރުމަކީ މަކުރޫހަ ވަގުތެކޭ އެއީ، ނަމާދު ކުރުން މަނާވެގެންވާ ވަގުތެކޭ އެއީ. ދެން ކިހިނެއްހޭ ނަމާދުގަ އިންނާނީ؟ އަބޫ ހުރައިރާ ވިދާޅުވަނީ ތިޔަބައިމީހުން އަޑެއް ނާހަމޭ ﷲ ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވާ އަޑެއް. މީހާ ނަމާދުކޮށް އަވަދިވެގެން އެ ނަމާދު ކުރި ތާނގަ ވުޟޫ ނުގެއްލި ޒިކުރު ކުރުމަށްޓަކާ އިންނަހާ ހިނދަކު އޭނާ އިންނަނީ ނަމާދުގެ ތެރޭގައޭ. މާނައަކީ ނަމާދުގެ ޙުކުމުގައޭ ލިޔެވިގެން ދާނެ ހަމަ އޭނާ ނަމާދުގެ ތެރޭގައި އިން ކަމަށް. އެހެންމާ އެ ޙަދީޘްތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، އެ ނަމާދު ކުރި ތާނގަ ވުޟޫ ނުގެއްލި އޭނާ އިނދެގެން އޭނާ ދުޢާ ކުރޭ. ދުޢާ ކޮށްގެން އެ ވަގުތު އޭނާ ޙާޞިލުވާނެ. ސިޓިން ރޫމުގަ ބަދިގޭގަ ކައްކަމުން، ފާހާނާގަ ފެންވަރަމުން، ރަޙްމަތްތެރިންނާ ސަކަރާތް ޖަހަމުން. އޭރަކަށް ދެން އެ ދުޢާއެއް އޭނާ ކިހިނެއް، އެ ދުޢާއަކަށް ނުވެސް ވާނެތާ، އޭނާއަކަށް ދެންނެވޭ އެއްޗެއް ވެސް އެ ޙާލަތަކު ނޭނގޭނެ. ދެން އަނެއްކާ އެ ވަގުތު ދިމާވި ކަމެއް ވެސް ނުވާ ކަމެއް ވެސް އޭނާއަކަށް ނޭނގޭނެ. ދެން އަނެއްކާ އަނެއް ކަމަކީ، އެ ހުރިހާ ކަމެއްގަ އުޅޭއިރުގަ، އެ ވަގުތުކޮޅު ތެރޭ، އެ ވަގުތުކޮޅާ ދިމާނުވެ، އެ ވަގުތުކޮޅުގެ އެހެން ވާހަކައެއްގަ ވެސް އޭނާ މަޝްޣޫލުވެ އިނދެވިދާނެ. އެހެންމަ ނަމާދުގެ ތެރޭގައި ޙަދީޘްގައި އިނީ. އެހެންމަ ނަމާދުގެ ތެރޭގައި ތާނގެ މުރާދަކީ، ނަމާދުކޮށް އަވަދިވެގެން ނަމާދު އެ ކުރި ތާނގަ ވުޟޫ ނުގެއްލި އިނދެ އޭނާ ދަންނަވާށޭ ﷲ އަށް. އެ ވަގުތު އެ ވަރަށް މުހިއްމު އަގުބޮޑު ވަގުތެއްތާ އެއީ. އޭނާ ދަންނަވާ ދެންނެވުން ﷲ އެބަ އިޖާބަ ކުރައްވާ، އެބަ އެ ވަގުތާ ދިމާވެއްޖިއްޔާ. އެހެންމަ އެ ވަގުތު ޙާޞިލު ކޮށްލުމަށްޓަކާ އެތާނގަ އޭނާ ހަމަ އިނުމަކީ އެއީ އަސްލު ހަގީގަތު ބަލާފިއްޔަކާ އެ ބޮޑު ކަމެއް ނޫނޭ އެއީކީ. އޭނާ އެހާ ބޭނުމީ، އޭނާ އެހާ ބޭނުން އެ ވަގުތުކޮޅު އޭނާ އެއާ ދިމާވާ. އެހެންމަ އޭނާ އެ ބުރަ އުފުލާ އޭނާ. ﷲ ގެ ނަބިއްޔާ ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ވާހަކަ ﷲ ބަޔާން ކޮށްދެއްވީ، އެއީ ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގެ ކޮންމެސް ރެއެކޭ އެއީ. ފުރަތަމަ ބަޔާނެއް ނުކޮށްދެއްވާ އަދި އޮނަހިރިއެކޭ ވެސް. އެކަލޭގެފާނު ފުރަތަމަ ރަމަޟާން މަހުގެ ފަހު ދިހައެއް އެއްކޮށް، މުޅި ރަމަޟާން މަސް އެކަކުން ފެށިގެން 30އަށް އެކަލޭގެފާނު އިންނެވީ އިޢުތިކާފަށް. ﷲ ގެ ނަބިއްޔާ ރަމަޟާން މަހުގެ ރެއެކޭ އެއީ ފުރަތަމަ ﷲ އެންގެވީ. ރަމަޟާން މަހުގެ ރޭތަކުގެ ތެރެއިން ރެއެކޭ. ފުރަތަމަ އަހަރު އެކަލޭގެފާނު މުޅި ރަމަޟާން މަސް އެ ހޭދަކުރެއްވީ އިޢުތިކާފުގަ މިސްކިތުގަ. އެ ރޭ ހޯއްދެވުމަށްޓަކާ. އެއީ ކުޑަ ކުޑަ ރެއެއް ނޫނޭ. އެއީ 83 އަހަރުގެ ހެޔޮކަން ލިބޭ ރެއެކޭ އެ ރޭ ލިބެއްޖިއްޔާ. އެހެންމަ މައްސަލައެއް ނެތްތާ އެއް މަސް ދުވަހު އެއްކޮށްވެސް އޭނާ އެ ހެޔޮކަމުގަ ހޭދަކުރަން. 83 އަހަރޭ ކުޑަ ދުވަސްކޮޅެއްގެ ހެޔޮކަމެއް ނޫނޭ މި ލިބެނީ. އެހެންމަ އެހާ ބޮޑު ކަމެއް ހާސިލު ކުރުމަށްޓަކާ ބުރައެއް ވެސް އުފުލަން ޖެހޭނެތާ ކޮންމެސް ކަހަލަ. އެހާ ލުއިކޮށް ކިހިނެއް އެކަންތައް ވާނީ؟ މިސާލަކަށް ސުވާލު ގޮތުން ވަރަށް ލުއިކޮށް ފަސޭހަކޮށް އެ ވަގުތު ހާސިލު ކުރެވޭނެ ގޮތެއް ބުނެލަދީބަލާށޭ. އެހެންނެއް ކިހިނެއް އެ ބުރަކަމެއް ހާސިލުވާނީ؟ ހަމަ ބުރަ އުފުލާގެން. ބުރަ އުފުލާ އެ ވަގުތުކޮޅު ބޭނުމިއްޔާ. އެ ބުރަ އުފުލާ އެ ހަމަ ނަމާދު ކުރިތާނގަ ވުޟޫ ނުގެއްލި އޭނާ އިނދެގެން އެ ވަގުތުކޮޅު އޭނާ ހާސިލު ކުރެވޭނެ. ހަގީގަތުގައި ހަދީސްގައި އިނީ ނަމާދުގަ އިންނަ ހާލުގައޭ. އެ މާނަޔަކީ ނަމާދު ކުރިތާނގަ އޭނާ ޒިކުރު ކުރުމުގަ ވުޟޫ ނުގެއްލި އިނދެގެން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ކޮންމެ ރެޔަކު ހިތްސާފު ކުރާ މީހާޔަށް އެއީ ސުވަރުގޭގެ އަހުލުވެރިއެކޭ އެބަ އޮވެއްނޫންތޯއޭ؟ އަދި ހަމަ މިގޮތަށް މޫމިނެއްގެ ގަޔަށް އެއް ހަރަކުން ދެފަހަރު ކައްޓެއް ނުޖެހޭނެ ކަމަށްވެސް ހަދީސް އޮވެއްނޫންތޯއޭ؟ އަދި މީހެއްގެ މަކަރުން ސަލާމަތް ވުމަކީވެސް ހަމަ އޮތްކަމެއް ނޫންތޯއޭ؟ އެހެން ވެއްޖެކަމަށް ވެއްޖިއްޔާ ކިހިނެއްތޯއޭ މި މީހެއްގެ މަކަރުން މި ސަލާމަތް ވުމަށްޓަކާ މިސާލަކަށް މި ހިތްސާފު ކުރާނީ ކިހިނެއް؟ މިކަންތައްތައް ފުށު އަރައެއްނޫންތޯއޭ އެބަ؟ އަދި ފުށުއެއް ނާރައެއްނު އެކަމަކާ އެއްވެސް ފުށުއެއް ނާރާ. މިހާރު ތި މުއުމިނެއްގެ ގައިގަ އެއް ހަރަކުން ކައްޓެއް ނުޖެހޭނެ. މާނަޔަކީ މި އޭނާއަށް ލަނޑެއް ލިބުނީ. ލަނޑެއް ލިބުނީމަ ދެވަނަ ފަހަރު އެކަމެއް އޭނާ ނުކުރާނެ. މިހާރު އެ ކެހި ލިބުމަށް ނުވަތަ އެ ގެއްލުން ލިބުމަށްޓަކާ އެ މެދުވެރިވީ ކަމެއް އޭނާ މުއުމިނެއްގެ ހައިސިއްޔަތުން އޭނާ ދެވަނަ ފަހަރަކަށް ނުކުރާނެ. އެއީ އޭގެ މާނަޔަކީ. އޭނާއަށް އެ ގެއްލުން އެ ލިބުނީ. ލިބުނީމަ އޭނާ ބުއްދިވެރިއެއްކަމުގަ ވަންޏާ ދެން ދެވަނަ ފަހަރަކަށް އެކަމެއް ނުކުރާނެ. ޖަނަވާރު އެއްޗިހި ވެސް އެ ކަން ދަނޭ. އެ ކެއްސެއް ދިނީ ނުވަތަ ގެއްލުމެއް ދިނީ ދީފިޔަކާ ދެން އޭތި ވެސް ނުކުރާނެ އެކަމެއް ދެވަނަ ފަހަރަކަށް. ކާންދީފަ އޭތި ބޮލަށް ތިއްގޯންޏެއް އެއްލީމަކާ ދެން އެތަނަކަށް ނާންނާނެ ކަމަށް ބުނަނީ އެއްޗެއް. އެއަށްވެސް އެބަ އެނގޭ އެތަނަށް ދެން އައިސްގެން ނުވާނެކަން. މި ތިމަންނަ ގެއްލުން ލިބޭކަން އެބަ މިތަނަށް އައިސިއްޔާ. އެމަ އެ ވެސް ދެނެގަނޭ އެވަރު. އިންސާނާ މި އަދި މާ ބުއްދި ފުރިހަމަ ކުރައްވާފަވާ މަޚުލޫގެއް މީ. އެމަ އިންސާނެއްގެ ހައިސިއްޔަތުން އަދި މުއުމިން އެއްފަރާތް ކުރޭ، އީމާންކަން އެއްފަރާތް ކުރޭ، އިންސާނެއްގެ ހައިސިއްޔަތުން ވެސް އޭނާޔަށް އެއްފަހަރު ގެއްލުމެއް ލިބުނީމާ ދެން ދެވަނަ ފަހަރަށް އެކަން ކުރާނެ ކިހާ ބޮޑު މޮޔައެއް. މޮޔައެއް ނޫން އެކަން ކުރާނެ ދެވަނަ ފަހަރަށް. އެމަ ގެއްލުމެއް ލިބޭ ކަމެއް ދެވަނަ ފަހަރަށް ނުކުރާށޭ. އެއީ މާނައީ. ގެއްލުމެއް ލިބޭ ކަމެއް. އެއީ ދުނިޔަވީ ގޮތުން ކަމުގަ ވިޔަސް އަދި ޚާއްޞަކޮށް އުޚްރަވީ ގޮތުން. އުޚްރަވީ ގޮތުން ގެއްލުމެއް ލިބޭ ފަދަ ކަމެއް ދެވަނަ ފަހަރަށް އެނގުމަށްފަހުގަ އޭނާ ނުކުރާށޭ. އެއީ އެތާނގަ މުރާދަކީ. ދެން އޮތީ މީހުންގެ މަކަރުވެރިކަމުން ކީކޭ؟ އެގޮތަށް މީހެއް އަދި މީހުންގެ މަކަރަށް ސަމާލު ވުމަކީ އެއީ އޭނާގެ ހިތް ސާފު ނޫންތޯއޭ؟ މިހާރު މީހުންގެ މަކަރަށް މިސާލަކަށް މަކަރު ހަދާ މީހެއްގެ މަކަރަށް ސަމާލުވުމަކީ އޭނާޔާ މެދުގަ ހަސަދަވެރިވުމެއް ނޫނޭ. ހަސަދަވެރިވުމެއް ނޫން އެއީކީ. މިސާލަކަށް އެކަން ކުރާ މީހެއްކަން އެބަ އިނގޭ. މިސާލަކަށް ވައްކަން ކުރާ މީހެއްކަން އެބަ އިނގޭ. މީހަކީ މިސާލަކަށް ވައްކަން ކުރާ މީހެއްކަން. އޭނާ އެ ގެޔަށް ވަދެ އުޅޭ ކަމުގަ ވެއްޖިއްޔާ އޭނާ އެ ދޭތެރޭގަ ޝައްކުވާނެތާ. އެމަ އޭނާޔާ މެދުގަ ސަމާލުވުން އެ އޮތް ކަމެއް އެއީ. އެކަމަށް މުޖުތަމަޢުގަ މަޝްހޫރުވެ މަޢުރޫފްވެފައިވާ މީހެއް ވައްކަން ކުރުމާ، އެފަދަ މީހަކު ގެޔަކަށް ވަދެ އުޅޭ ކަމުގަ ވެއްޖިއްޔާ ތުހުމަތު އިންނާނެ ކޮންމެ ގޮތެއް ވިޔަސް. ތުހުމަތު އިންނާނެ އޭނާޔާ، އޭނާ ސަމާލުވުމަކީ އަދި އޭނާޔާ މެދުގަ ހަސަދަވެރިވުމެއް ނޫނޭ. އަދި އޭނާ ގެއްލުމެއް ދޭން ނުވަތަ އޭނާޔަށް ގޯނާއެއް ކުރަން އޭނާގެ ހިތުގަ ރޭވުމެއް ނޫނޭ އެއީ. މިހާރު އެތާނގަ ހިތް ސާފު ކުރުމޭ މުރާދަކީ މީހަކާ ދޭތެރޭގަ ރުޅިވެރިކަމެއް، ހަސަދަވެރިކަމެއް، އެކަހަލަ ކަމެއް ވާނަމަ އެކަން ފިލުވާލާށޭ. އެކަން ފިލުވާލާށޭ. ހަމަ އެފަދައިން މިސާލަކަށް މީހަކު އޭނާ ދޭތެރޭގަ ބޭއަދަބުވެރިކޮށް ކަމެއް ކޮށްފަވާނަމަ އެކަމަށް މާފު ކުރާށޭ އޭނާއަށް. އެކަން މާފު ކޮށްފަ އޭނާ އެރޭ ނިދާށޭ. އެއީ ސުވަރުގެ ލިބުމަށް މަގުފަހިކޮށްދޭ ކަމެއް، ސުވަރުގޭގެ އަހުލުވެރިކަން ވުމަށް މަގުފަހިކޮށްދޭ ކަމެއް. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިން ފަހަރު ޙަދީޘް ކުރެއްވީ މިއަދު ތިޔަބައިމީހުންގެ ތެރެއަށް ފާޅުވެގެން އަންނާނެ ސުވަރުގޭގެ އަހުލުވެރިންގެ ތެރެއިން މީހަކު. އަޞްޙާބުބޭކަލުން ދޮރުކޮޅުތަކަށް ބައްލަހައްޓާ ތިއްބަ މީހަކު ފާޅުވެގެން މި އައީ އައިސް އެތާނގަ މަޖިލީހުގައި އިށީނދެވަޑައިގެންނެވި. އަނެއް ދުވަހުވެސް އެކަލޭގެފާނު އެގޮތަށް ޙަދީޘް ކުރެއްވި ހަމަ އެ މީހާ އައީ. ތިންވަނަ ދުވަހުވެސް އެގޮތަށް ޙަދީޘް ކުރެއްވި ހަމަ އެ މީހާ އައީ. ދެން ޢަބްދުﷲ އިބްނު ޢުމަރު އެކަލޭގެފާނުންނަކީ ހެޔޮކަންތަކަށް ވަރަށް ދަހިވެތި ބޭކަލެއް. އެކަލޭގެފާނު އެ މީހާގެ ގެޔަށް ވަޑައިގަންނަވަނީ މެހެމާނެއްގެ ގޮތުގަ. މެހެމާނެއްގެ ގޮތުގަ ވަޑައިގަންނަވަނީ، ވަޑައިގެން ތިން ދުވަސް ވަންދެން އެކަލޭގެފާނު އެ ބެއްލެވީ އޭނާ ކުރަނީ ކޮން ހެޔޮ ކަންތައްތަކެއްތޯ ޢަބްދުﷲ އިބްނު ޢުމަރު ނުކުރައްވާ. ބެއްލެވިއިރު ޢަބްދުﷲ އިބްނު ޢުމަރު ނުކުރައްވާ ވަކި އިތުރު ހެޔޮ ކަމެއް އޭނާއެއް ނުކުރޭ. ދެން ތިންވަނަ ދުވަހު ދެން ތިން ދުވަސްތާ މިންނަނީ މެހެމާންދާރީއަށް. ތިން ދުވަސް ވީމާ ޢަބްދުﷲ އިބްނު ޢުމަރު މި ވިދާޅުވަނީ، ތިމަންނަ އަސްލު ހަގީގަތުގަ މެހެމާނެއް ގޮތުގަ މި ގެޔަށް މިއައީ ކަލޭ ކުރާ ހެޔޮ ޢަމަލުތައް ބަލާށޭ. އެއީ ތިން ދުވަސް ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ޙަދީޘް ކުރެއްވީމަ ކަލޭ އައީ. އެމަ އެ ސުވަރުގެ ވަންތަވެރިޔާ ކަލޭ ވުމަށްޓަކާ ކަލޭ ކުރަނީ ތިމަންނަމެން ނުކުރާ ކޮން ހެޔޮ ޢަމަލެއްތޯ ބެލުމަށްޓަކައި ތިމަންނަ އައިސް ބެލީ. ތިމަންނަކަށް ނުފެނުނޭ ވަކި ތިމަންނަ ނުކުރާ ހެޔޮ ކަމެއް ކަލޭ ކުރަނީ ކޮރޭ. ކޮބާހޭ އެ ހެޔޮ ޢަމަލަކީ؟ އޭގެ ސިއްރަކީ ކޮބާހޭ؟ ދެންނެވީ ތިމަންނަ ކޮންމެ ރެޔަކު ނިދަނީ ތިމަންނަ ހުރިހާ މުއުމިނުންނާ މެދުގަ ހިތް ސާފުކޮށްގެންނޭ. ހިލަމުކަމެއް އޮތްޖެ މީހަކާ ދޭތެރޭ ރުޅިވެރިކަމެއް ނުވަތަ ހަސަދަވެރިކަމެއް ނުވަތަ ގިލަންވެރިކަމެއް ނުވަތަ މިފަދަ އެއްވެސް ކަހަލަ ކަމެއް މީހަކާ ދޭތެރޭ އޮތްކަމުގަ ވާނަމަ އެ ތިމަންނަ ދުއްވާލަމޭ. ދުއްވާލާފައި ތިމަންނަ އެރޭ ނިދަނީ. ދެންނެވިޔާ ތިޔޭ ކަމަކީ. ތިޔޭ ކަމަކީ. މިހާރު އެ އުނދަގޫ ކަމެކޭ ހަގީގަތުގަ. އުނދަގޫ ކަމެއް ވާތީ އެ ކަހަލަ ބޮޑެތި ކަންތައް ހުންނާނެ އުނދަގޫ ކަންތައްތަކާ ގުޅިފައޭ. އުނދަގޫ ކަމެއް އެ ހިތް ސާފު ކުރުމަކީ އެއީ. އެއީ މީހުންނަށް މާފު ކުރުމާ ބޮޑަށް ގުޅިފަ މި އޮންނަނީ. މިސާލަކަށް އޭނާއާ ދޭތެރޭގަ މީހަކު ކަމެއް ކޮށްފަ ވެއްޖެޔާ އެ އަބަދުވެސް ހިތުގަ އިންނާނީ ގިނަ ފަހަރަށް ބަދަލު ހިފުމުގެ ރޫޙުތާ އިންނަނީ. ބަދަލު ހިފުމުގެ ރޫޙު އިންނަނީ. އެ ނުދޭން ފަސޭހަކޮށް ފިލުވާލިޔަކަށް ނުވެސް ދޭނެ ޝައިޠާނާއެއް. އޭނާއާ ދޭތެރޭގަ އޭނާ އޮތީ އެގޮތަށް ކަންތައް ކޮށްފަ. އޭނާ ވެސް ހަމަ ފުރުސަތެއްކަން އިންތިޒާރު ކޮށްކޮށް ހުންނާނެ އޭގެ ބަދަލު ހިފާލަން. އެގޮތަށް މި އިންނަނީ، އެގޮތަށް ކަންތައް ނުކުރާށޭ. އެއީ ތިބާ ވެސް އޭނަ މާފު ކުރާށޭ، ﷲ ވެސް ތިބާ މާފު ކޮށްދެއްވާނެ އޭރަށް. އެ ﷲގެ މާފު މާ ބޮޑުވާނެ. ﷲގެ މާފު މާ ބޮޑުވާނެ. އެހެންމާ އެގޮތަށް އެއީ ހިސާބު ކުރުން. އެއީ ތި ދެންނެވި ކަންތައްތަކާ އެއްގޮތަކަށް ފުށުވެއް ނާރާ އެ ކަންތައްތަކެއް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ވުޟޫ ކޮށްގެން ހުއްޓާ މި ލައިގެން ހުރި ހެދުމުގެ މަތިން އައުރަ ގުނަވަނުގަ މި އަތްޖެހިއްޖެ ކަމަށް ވާނަމަ، ވުޟޫ ގެއްލޭނެތޯއޭ؟ ހެދުމުގެ މަތިން އަތްޖެހިގެން ވުޟޫއެއް ނުގެއްލޭނެ. ހުރަހަކާ ލައިގެން އަތްޖެހިގެން ވުޟޫއެއް ނުގެއްލޭނެ. އަދި މިސާލަކަށް ވުޟޫކޮށްގެން މިސާލަކަށް ފެންވަރާ ނިމިގެން ވުޟޫ ކުރީ. ދެން ފެން ހިއްކަނިކޮށް މިސާލަކަށް ތުވާއްޔާ އެކުގަ އައުރަ ގުނަވަނުގަ ޖެހިގެން ވެސް ވުޟޫއެއް ނުގެއްލޭނެ. މާނައަކީ ހުރަހަކާ ލައިގެން ޖެހިގެން ނުގެއްލޭނެ. އެއްވެސް ހުރަހެއް ނެތި އަތް ޖެހިގެން ވުޟޫ ގެއްލޭނީ. އަތުގެ ބަނޑުފުށް އަދި ޖެހިގެން ގެއްލޭނެ. އަތުގެ އެހެން ފުރެއް ޖެހިގެން ވެސް ނުގެއްލޭނެ ވުޟޫއެއް. މިސާލަކަށް އަތުގެ ބުރަކަށި ފުށް ޖެހުނީ ނުގެއްލޭނެ. ޢިލްމުވެރިން ވިދާޅުވަނީ އަތުގެ ބަނޑުފުށް ޖެހިގެންނޭ ވުޟޫ ގެއްލޭނީ. އެއީ މައްސު އާންމުކޮށް ބޭނުންކުރަނީ ބަނޑުފުރާ. އެ من مس ذكره فليتوضأ. އެހެން ޙަދީޘްގައި އައިސް މީނީ، އެ މީހެއްގެ އައުރަ ގުނަވަނުގަ އަތް ބީއްސައިފި މީހާ، ނުވަތަ އަތް ބީހިއްޖެ މީހާ، އޭނާ ވުޟޫ ކުރާހުށި ކަމެއް. އަތް ބީހުމަކީ އެއީ އަތުގެ ބަނޑުފުށް ބީހުމޭ. އެމަ އަތުގެ ބަނޑުފުށް ބީހިއްޖިއްޔާ ވުޟޫ ކުރަން ޖެހޭނެ. ދެން މައްސަލާގެ އިޚްތިލާފެއް އޮތް. މައްސަލާގެ އިޚްތިލާފު އޮތް މައްސަލައެއް، މައްސަލަޔަކީ އޭގެ ދެން ޢިލްމުވެރިންގެ ރައުޔުތައް ތަފާތު. އެއީ، ޞަޙާބީ ބޭކަލަކު ﷲގެ ނަބިއްޔާ ސުވާލު ކުރެއްވީ، އެ ގޮތަށް އަތް ޖެހިގެން ވުޟޫ ކުރަން ޖެހޭނެތޯ؟ އެކަލޭގެފާނު ދެންނެވީ، إنما هي بضعة منك. ތިބާގެ ހަށިގަނޑުގެ މަސްކޮޅުތަކުގެ ތެރެއިން މަސްކޮޅެއް ނޫން ހެއްޔޭ އެއީ؟ މަސްކޮޅެކޭ އެއީ. އެހެންމާ ކޮންމެހެން ވުޟޫ ކުރާކަށް ނުޖެހޭނު، ހަމަ ހަށިގަނޑުގެ ތަންކޮޅެކޭ އެއީ. އެހެންމާ އެއަކުން ނުޖެހޭނެ ވުޟޫ ކުރާކަށް. އެއީ ދެން މި އިންނަނީ މި ޙަދީޘް، من مس ذكره فليتوضأ، އެ މީހެއްގެ އައުރަ ގުނަވަނުގަ އަތް ބީހިއްޖެ މީހާ އޭނާ ވުޟޫ ކުރާހުށި ކަމެއް. ދެން މި ދެ ޙަދީޘް ޖަމާ ކުރައްވާފަ، ޢިލްމުވެރިން އެހެން ނަތީޖާ ނެރުއްވާފަ، އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ އެކަލޭގެފާނު ވިދާޅުވެފަ ވަނީ، އެއީ އެދުންވެރިކަމާ އެކުގަ، ޝަހުވަތްތެރިކަމަކާ އެކުގަ ބީހިއްޖިއްޔާ އެ ވުޟޫ ގެއްލޭނީ. އެ ނޫން ގޮތަކަށް ބީހިގެން ވުޟޫއެއް ނުގެއްލޭނެ. އެގޮތަށް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވެފަ ވަނީ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް، ރައްކާތެރި ގޮތަކީ އަތް ބީހިއްޖިއްޔާ އެ ވުޟޫ ކުރުން. އެއީ އެންމެ ރައްކާތެރި ގޮތް އެއީ. އެގޮތަށް ވުޟޫ ކޮށްލުން. އެހެންމާ ހުރަހަކާ އެކުގަ ޖެހިގެން ވުޟޫއެއް ނުގެއްލޭނެ. ހުރަހެއް ނެތި ޖެހިގެން ވުޟޫ ގެއްލޭނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ތަސްބީޙަ ނަމާދަކީ ސުންނަތުން ސާބިތުވާ ނަމާދެއްތޯއޭ؟ އާދެ، އެ މައްސަލާގެ ޢިލްމުވެރިންގެ ރައުޔުތައް ތަފާތު. އޭގަ ގިނަ ޢިލްމުވެރިން ބުރަވެވަޑައިގަންނަވަނީ އެއީ ސާބިތު ނަމާދެއް ނޫނޭ އެއީކީ. އެއީ ނަމާދުގެ ކައިފިއްޔަތާ ވެސް މުޅިން ތަފާތޭ. އެއީ ޢައްބާސް ބުން ޢަބްދުލް މުއްޠަލިބް ކިޔުން ރިވާވެގެންވާ ރިވާޔަތެއް. އޭގަ މި އަންނަނީ މުޅިން ނަމާދުގެ ކައިފިއްޔަތާ ތަފާތުވޭ. މުޅިން ނަމާދުގަ ކިޔާ ތަކެއްޗާ ވެސް އެ ކުރާ ގޮތާ ހުރިހާ އެއްޗެއް ތަފާތުވޭ. އޭގަ އަދި އެކަމާ ބެހޭ ގޮތުން އައިސްފައިން ޙަދީޘާ ބެހޭ ގޮތުން އެބަހުރި ޢިލްމުވެރިން ވާހަކަ ދައްކަވާ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މައުޟޫޢު ޙަދީޘެކޭ އެއީ. މައުޟޫޢު ޙަދީޘެކޭ، ހަދާފައިން ޙަދީޘެކޭ އެއީ. އެހެންމާ އެ ސާބިތު ނަމާދެއް ނޫން. ދެން ޝޭޚު އަލްބާނީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ވިދާޅުވެފަ އިންނަނީ އުމުރުން އެއްފަހަރު ކޮށްލުމަކު ނެތޭ މައްސަލައެއް އެ ނަމާދު. އުމުރުން އެއްފަހަރު ކޮށްލާށޭ ދެން އެ އުމުރުން އެއްފަހަރު. އެ ދެން އޭގަ މި އިންނަނީ ދުވާލަކު އެއްފަހަރު ކުރަން ކުޅަދާނަ މީހާ ދުވާލަކު އެއްފަހަރު ކުރާށޭ، މަހަކު އެއްފަހަރު ކުރަން ކުޅަދާނަ މީހާ މަހަކު އެއްފަހަރު ކުރާށޭ. އަހަރަކު އެއްފަހަރު ކުރަން ކުޅަދާނަ މީހާ އަހަރަކު އެއްފަހަރު ކުރާށޭ. އުމުރުން އެއްފަހަރު ކުރަން ކުޅަދާނަ މީހާ އުމުރުން އެއްފަހަރު ކުރާށޭ. އެ ގޮތަށް އެ ޙަދީޘްގަ ދެން އަނެއްކާ އެ ޙަދީޘްގަ މި އަންނަ ނަމާދުގެ ކައިފިއްޔަތާ މުޅިން ތަފާތު ނަމާދު. އެހެންމާ އެ ނަމާދުގެ ކައިފިއްޔަތާ ތަފާތުވުމާ މި ހުރިހާ ކަމަކާ ގުޅިގެން ގިނަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ އެއީ ސާބިތު ނަމާދެއް ނޫން ކަމަށް. އެހެންމާ އެ ސާބިތު ނަމާދެއް ނޫން ކަމަށް ވިދާޅުވާ ބަސްފުޅު ރާޖިޙު ކަމަށް ފެންނަނީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ދެ ރަކުޢަތް ނަމާދުގަ ފަހު އައްތަޙިއްޔާތުގަ އިންނަން ޖެހޭނީ ކިހިނެއްތޯއޭ؟ ހަމަ ހަތަރެއް ނޫނީ ތިން ރަކުޢަތުގަ އިންނަ ގޮތަށް، ތިން ރަކުޢަތް ކޮށްފަ އިންނަ ގޮތަށްތޯއޭ ހަމަ އިންނަން ޖެހޭނީ؟ މާނައަކީ ތަވައްރުކަށްތޯ އިފްތިރާޝަށްތޯ އިންނާނީ. އާދެ، އިފްތިރާޝަށް މި އިންނަނީ އެއްކަލަ ފުރަތަމަ އައްތަޙިއްޔާތުގަ އިންނަ ގޮތަށް މި ކިޔަނީ އިފްތިރާޝަށް އިނުމޭ. ދެން ފަހު އައްތަޙިއްޔާތަށް އިންނަ ގޮތަށް އިނުމަށް މި ކިޔަނީ ތަވައްރުކަށް އިނުމޭ. އާދެ، އޭގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފް. އޭގެ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފް. ސަބަބަކީ ޞަރީޙަ ދަލީލެއް އައިސްފައެއް ނެތް ވަކި މިގޮތަށް އިންނާށެކޭ. ދެ ރަކުޢަތް ނަމާދު ކޮށްފަ ތަވައްރުކަށް އިންނާށެކޭ ވެސް އަދި އިފްތިރާޝަށް އިންނާށެކޭ ވެސް ނެތް ޞަރީޙަ ޙަދީޘެއް އައިސްފައެއް. އެހެންކަމުން ޢިލްމުވެރިން އެކަމުގަ އިޖްތިހާދު ކުރައްވާފަ ވަނީ އިމާމް ޝާފިޢީ އެކަލޭގެފާނު ވިދާޅުވަނީ ތަވައްރުކަށް އިންނާށޭ. ތަވައްރުކަށް އިންނާށޭ. ސަބަބަކީ ފަހު އައްތަޙިއްޔާތޭ އެއީ. ފަހު އައްތަޙިއްޔާތު އެކަލޭގެފާނުގެ އަރިހުން ސާބިތުވެގެން ވަނީ ތަވައްރުކަށް އިނުމޭ. އެއީ ދެ ރަކުޢަތް ނަމާދެއް ކަމުގަ ވިޔަސް އެއީ ފަހު އައްތަޙިއްޔާތޭ އޭނާ. އެހެންމަ ފަހު އައްތަޙިއްޔާތު ކަމުގަ ވާތީވެ ތަވައްރުކަން އިނުމޭ ރަނގަޅީ. އެހެންމަ ތަވައްރުކަން އިންނާނެ. އިމާމު އަޙްމަދު އެކަލޭގެފާނު ވިދާޅުވަނީ އިފްތިރާޝަށް އިންނާނެ. އެއީ ދެ ރަކުޢަތް ނަމާދެއް ކޮށްފަ އެކަލޭގެފާނު ކިބައިން ސާބިތީ ތަވައްރުކަން އިނުމޭ. އެ ހަތަރު ރަކުޢަތް ނަމާދުގަ އަދި ތިން ރަކުޢަތް ނަމާދު ކަމުގަ ވިޔަސް އެ ފުރަތަމަ އައްތަޙިއްޔާތަށް އިންނައިރުގަ މި އިންނަނީ ތަވައްރުކަށް، އިފްތިރާޝަށް. އެހެންމަ އެ ދެ ރަކުޢަތް ކޮށްފަ އައްތަޙިއްޔާތަށް އިންނައިރުގަ މި އިންނަނީ އިފްތިރާޝަށޭ. އެހެންމަ އިފްތިރާޝަށް އިންނާށޭ. އެހެންމަ މީގަ ދެން ވަކި ގޮތެއް ރަނގަޅެކޭ ވެސް އަޅުގަނޑަކަށް ނެތް ބުނެވޭކަށް. ސަބަބަކީ ސީދާ ޞަރީޙަ ދަލީލެއް އައިސްފައެއް ނެތް. އޭގަ ދެން އެ މީހަކަށް ބުރަވެވޭ ގޮތަކަށް އިނީމަ ހަމަ ރަނގަޅު. ތަވައްރުކަން އިނަސް މައްސަލައެއް ނެތް، އިފްތިރާޝަށް އިނަކަސް މައްސަލައެއް ނެތް އޭގަ. ލާކިން އޭނާ ފެންނަނީ މި ދެ ރަކުޢަތް ނަމާދެކޭ ތިމަންނަ މި ކުރީ. އެހެންމަ ދެ ރަކުޢަތް ކޮށްފަ އާންމުކޮށް މި އިންނަނީ އިފްތިރާޝަށޭ. އެހެންމަ އިފްތިރާޝަށޭ ތިމަން އިންނާނީ. މައްސަލައެއް ނެތް އިފްތިރާޝަށް އިނަސް. ދެން ބައެއް މީހުން ދާނެ ފަހު އައްތަޙިއްޔާތޭ މީ. އެހެންމަ ތިމަންނަ އިންނާނީ ތަވައްރުކަށޭ. އެހެންމަ މައްސަލައެއް ނެތް ތަވައްރުކަން އިނަސް. އެއީ ތަނަވަސްވެގެންވާ މައްސަލައެއް އެއީ. އެހެންމަ އޭގަ ދެގޮތްވެސް ހަމަ ހުއްދަ، އެއްވެސް މައްސަލައެއް ނެތް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ނަމާދަށް ހުއްޓާ ޙައިޟު ވެއްޖެ ކަމަށް ޝައްކު ވެއްޖެ ނަމަ ހަދާނީ ކިހިނަކުންތޯއޭ؟ އާދެ، ޝައްކަކުން ނަމާދު ދޫކޮށްލާކަށް ނުޖެހޭނެ. ޝައްކަކުން ނަމާދު ދޫކޮށްލާކަށް ނުޖެހޭނެ. އެއީ ޔަޤީނުގެ މައްޗަށް ނަމާދު ބިނާވެގެން ދާނީ. ނަމާދު ބިނާވެގެން ދާނީ ޔަޤީނުގެ މައްޗަށް. އެ ނަމާދުގަ ހުއްޓަ ވުޟޫ ގެއްލުނު ކަމަށް ޝައްކުވާ މީހާވެސް ނަމާދު ދޫކޮށްލުމެއް ނެތް. އެހެންމަ ޝައްކުގެ މައްޗަށް ބިނާކޮށް ނަމާދު ދޫކޮށްލައިގެން ނުވާނެ. ޔަޤީން ވެއްޖައުމަށް ދާންދެން. ޔަޤީން ވެއްޖިއްޔާ ނަމާދު ދޫކޮށްލާނީ. ޔަޤީން ނުވާ ހިނދަކު ނަމާދު ދޫކޮށްލައިގެން ނޯންނާނެ. ނަމާދު ދޫކޮށްލުމެއް ނެތް. ދެން މިސާލަކަށް އޭނާ ނަމާދުކޮށް އަވަދިވެގެން އޭނާ ގޮސް މި ބެލީ، ޝައްކުވެގެން ބެލިއިރުގަ މިހިރީ ހަމަ ވެފަ. ވެއްޖިއްޔާ ދެން އޭނާ އެ ނަމާދު ދެން އޮތީ ގޮއްސަތާ އޮތީ. ނަމާދެއް ދެން އަނބުރާ ކުރާކަށް އަންގަވާފައެއްވެސް ނެތް. ދެން އެ ހިސާބުން އޭނާ ޙައިޟު ވެފަ އެހެރީ. ދެން އެ ގޮތަށް އޭނާ ބަލާނެ ދެން ޙައިޟުގެ ދުވަސްތައް އޭނާ ގުނާނީ ދެން. އެހެންމަ ރޯދަޔަށް ހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ މިސާލަކަށް އޭނާގެ ރޯދަ ހިސާބުން ގެއްލޭނެ. ދެން ނަމާދު އަޅުގަނޑުމެން ޙައިޟުވެރި އަންހެނާ އޭނަ ނަމާދު ޤަޟާ ކުރާކަށް އަންގަވާފައެއް ނެތް. އާދެ، އެހެންވީމާ އޭގަ ނަމާދު ދޫކޮށްލުން މިތާނގައި ވީ. ނަމާދު ދޫކޮށްލުމެއް ނެތް ޝައްކުގެ މައްޗަކަށް ޔަޤީން ނުވާ ހިނދަކު. އާދެ. އަދި އެ ނަމާދު އޭނާ ޞައްޙަވާނެ، އެ ނަމާދު އޭނާ ކޮށް އަވަދިވީ. އަވަދިވީމާ އެ ނަމާދު ޞައްޙަވެފައި އޮތީ. އެ ނަމާދު ހަމަ ނަމާދުގެ ގޮތުގައި ހިމެނިގެން ދާނީ. ދެން އަދި ފަހުން ގޮސް އޭނާ ބަލާއިރުގައި ހުރި ކަމުގަ ވިޔަސް އެ ނަމާދު ޞައްޙަ އޭނާގެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ހެޔޮ ޢަމަލު ކޮށްގެން ސުވަރުގެއަށް އަދި އެވަރު ނުދެވޭނެ ކަމަށް އޮވެއްނުންތޯއޭ ﷲ ގެ ރަޙްމަތުން މެނުވީ؟ ދެން ނުބައި ޢަމަލު ކުރާ މީހުން ނަރަކަޔަށް ދާގޮތުގެ ތަފްޞީލެއް ދެއްވަފާނަންތޯއޭ؟ އާދެ، މިހާރު ހެޔޮ ޢަމަލުން އަނެއް ސުވަރުގެ، މިހާރު ޤުރުއާނުގެ އެތައް އާޔަތެއްގައި އޮތީ بما كنتم تعملون، ތިޔަބައިމީހުން ކުރި ޢަމަލުތަކުގެ ނަތީޖާއެއް ގޮތުންނޭ. މިހާރު ސުވަރުގެ ޙާޞިލު ވެސް މިވަނީ ކުޅަ ޢަމަލުތަކުގެ ނަތީޖާއެއްގެ ގޮތުން. މިހާރު މީގެ މި އިންނަނީ އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ ތަންކޮޅެއް މި އިންނަނީ ފޮރުވިފަ އިންނަ ތަންކޮޅެއް އެއީ. ހަގީގަތުގަ ޢަމަލެއް އަޅުގަނޑުމެންނަކަށް ހެޔޮ ޢަމަލެއް ނުކުރެވޭ، އެއޮތް އަގުބޮޑު ސުވަރުގެ ހާދަ އަގުބޮޑު ތަނެކޭ އެތަނަކީ އެއީ. އެތަނުގެ ހެރެ ނިޢުމަތްތަކަކީ އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ނުކުރެވޭ ފަދަ ބޮޑެތި ނިޢުމަތްތައް އެހެރީ އެތާނގަ. ތަޞައްވަރުވެ ދުނިޔެއަކުން ވެސް ނެތް އަދި އެފަދަ އެއްޗެއް ހައްދަވާފައި. އެހާ ފުރިހަމަ ސުވަރުގެ. އެތާނގަ ނިޢުމަތްތައް އެހާ ފުރިހަމަ. ދުނިޔޭގަ ﷲ އޭގެ ޒައްރެއްގެ މިންވަރު ވެސް ނެތް ލައްވާފައި. ސުވަރުގޭގެ ނިޢުމަތެއްގެ ޒައްރެއްގެ މިންވަރު ވެސް ނެތް ލައްވާފައި ދުނިޔެއަކު. އެކަމަކު މި އޮތީ ދުނިޔޭގަ އެންމެން މިތިބެ އުޅެނީ އެ ދިރިއުޅެނީ އޭގެ ޒަރީޢާއިން. ސުވަރުގެ އެހާ ފުރިހަމަ، މާނަޔަކީ ސުވަރުގެ ޙާޞިލު ކުރެވޭ ވަރަކަށް ތިޔަބައިމީހުން މުޅި ޢުމުރުގަ ޢަމަލު ކުރި ކަމުގަ ވިޔަސް ހަގީގަތުގަ ޢަމަލެއް ނުކުރެވޭނެ އެވަރަކަށް. އެހެންމަ ދެން މިތާނގަ މި އުފެދެނީ އަސްލު ހަގީގަތުގަ ﷲ ގެ ރަޙްމަތޭ، ރަޙްމަތޭ ސުވަރުގެ ވައްދައިދެނީ. ރަޙްމަތުންނޭ ވަދެވެނީ ސުވަރުގެ. ދެން މި ރަޙްމަތް މި ޙާޞިލުވަނީ ހެޔޮ ޢަމަލު. ހެޔޮ ޢަމަލު ކުރީމަ ރަޙްމަތް މި ޙާޞިލުވަނީ ރަޙްމަތުން ސުވަރުގެ ވަދެވޭނީ. އެ ތަންކޮޅެއް އިނީ ފޮރުވިފަ. ފޮރުވިފަ އޭނީ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު އެ ތަންކޮޅު ފޮރުވާލާފަ ކުރުކޮށް މި ބަޔާން ކުރަނީ ހެޔޮ ޢަމަލުން ސުވަރުގެ މި ވަދެވެނީ. بما كنتم تعملون، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާނެ ޤިޔާމަތް ދުވަހުގަ ތިޔަބައިމީހުންނަށް ތި ވާރުތަވީ ސުވަރުގެއަކީ ތީ ތިޔަބައިމީހުން ކުރި ޢަމަލުތަކުގެ ސަބަބުން ތިޔަބައިމީހުން ޙާޞިލުވި ސުވަރުގެ. މާނަޔަކީ އެ ހެޔޮ ޢަމަލުތައް ކުރީމަ ﷲ ގެ ރަޙްމަތް ޙާޞިލުވަނީ، ދެން ރަޙްމަތުން ސުވަރުގެ މި ވަންނަނީ. އެ ތަންކޮޅު ޖެހެނީ ހިތުގަ ފޮރުވާ ބައިންދާ. ދެން ނުބައި ކަންތައް، ނުބައި ކަންތައް އެއީ އެ ތާނގަ ނެތް އެއްޗެއް ފޮރުވިފައި. އެ ތާނގަ ނެތް އެއްޗެއް ނުބައި ޢަމަލުތައް ކުރީމަ އޮތީ ނަރަކަޔަށް ދާނެ ވާހަކަ. އޭގެ ނަތީޖާއެއް ގޮތުން. މިހާރު ސުވަރުގެ އެހާ އަގުބޮޑު ތަނެއް އެތަން ހާސިލު ކުރޭ ވަރަކަށް ހަގީގަތުގަ އަޅުގަނޑުމެންނަކަށް ޢަމަލުތަކަށް ސީދާ ބަލާފިޔަކާ ނުކުރެވޭނެ. ޢަމަލުތަކަށް ބަލާފިޔަކާ، އެ ޢަމަލުތަކުން ﷲ ގެ ރަޙްމަތް މި ﷲ ރުހިވޮޑިގަތުން މި ހާސިލުވަނީ، އޭގެ ޒަރީޢާއިން އަޅުގަނޑުމެންނަށް ސުވަރުގެ މި ވަދެވެނީ. ދެން ނުބައި ކަންތައް ކުރީމަ އެތާނގަ އެއްޗެއް ފޮރުވިފައެއް ނެތް. އެތާނގަ ނުބައި ކަންތަކުގެ ހަމަ ނަތީޖާއެއް ގޮތުން އޭނާ ނަރަކަޔަށް ދާނީ. ނުބައި ޢަމަލުތައް އޭނާ ކުރީ އެތާނގަ ﷲ ގެ ރަޙްމަތަކުން ނޫންތާ، ﷲ ގެ ރަޙްމަތަކުން ނުދާނެތާ ޢަޒާބަކަށް. ރަޙްމަތުން ދާނީ ނިޢުމަތްތަކުގެ ތެރެއަށް. ރަޙްމަތަކުން ނުދާނެ ޢަޒާބުގެ ތެރެއަކަށް. އެހެންމާ އެ ﷲ ގެ ކޯފާ އެ މިސާލަކަށް އަޅުގަނޑު މިހެން ބުނެވިދާނެ، ﷲ އެ ނުބައި ޢަމަލުތައް ކުރީމާ ﷲ ގެ ކޯފާ އޭނާ ޙައްޤުވެގެން އެދަނީ، އެ ކޯފާގެ ޒަރީޢާއިން އޭނާ އެދަނީ ޢަޒާބަށް. އެހެން ބުނެވިދާނެ. އެކަމަކު ސީދާ އެހެންނެއް ނެތް ޙަދީޘަކުވެސް. އެކަމަކު ޙަދީޘްގައި އައިސް އެނީ ރަޙްމަތުންނޭ ސުވަރުގެ ޙާޞިލުވާނީ. އެހެންމާ މިތާނގަ ނެތް އެ ކޮންމެ ގޮތެއްވިޔަސް ނުބައި ޢަމަލު ކޮށްފިއްޔާ ﷲ ގެ ކޯފާ ޙައްޤުވާނެ އޭނާޔަށް. އެ ކޯފާ ޙައްޤުވީމާ އޭގެ ނަތީޖާ ގޮތުން ނަރަކައިން ގާދާނެ. މިސާލަކަށް އެ ގޮތަށް އަޅުގަނޑު މި ބުނާ ކަމުގަ ވެއްޖެ. އެކަމަކު ހަމަ ޢަމަލުތައް އެއީ ޒަރީޢާ، ނުބައި ޢަމަލުތައް އެއީ ޒަރީޢާ ނަރަކަޔަށް މީހާ ވާޞިލު ކޮށްދޭ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ކޮންމެ ނަމާދެއްގަވެސް ސޫރަތުލް ފާތިޙާގެ ފަހުގަ އާޔަތުލް ކުރުސި ކިޔެވިދާނެތޯއޭ؟ ކޮންމެ ނަމާދެއްގަ؟ ކޮންމެ ނަމާދެއްގަ. މިހާރު އެގޮތަށް ކިޔުން ހަމަ ބިދުޢަޔަކަށް ވެދާނެ. އެގޮތަށް ކިޔެވުން ބިދުޢަޔަކަށް ވެދާނެ. އެގޮތަށް އެ ދެކިގެން ކިޔަވާ ކަމުގަ ވެއްޖިއްޔާ. އެހެންނެއް މިހާރު ﷲ ގެ ނަބިއްޔާ ކަންތައް ކުރެއްވި ގޮތެއް ނޫން އެއީކީ. އަދި އަޞްޙާބު ބޭކަލުން ކަންތައް ކުރެއްވި ގޮތެއް ވެސް ނޫން އެއީކީ. އެހެންމާ އެގޮތަކަށް ކަންތަކެއް ނުކުރެވޭނެ އަޅުގަނޑުމެންނަކަށް އަމިއްލަޔަކަށް ސީދާ. ހަމަ އޭރުން އެ ވަކި ކައިފިއްޔަތެއް އަޅުގަނޑުމެންނަށް އިޚްތިޔާރު ކުރެވޭނީ. ހަމަ އާޔަތުލް ކުރުސި ކޮންމެ މިހާރު ޤުރުއާނުން މިންވަރެއް ކިޔަވާށޭ އަންގަވާފަ އޮތީ. އެކަމަކު ހަމަ އާޔަތުލް ކުރުސި މި ކިޔަވަނީ އޭނާ. އޭނާގެ އެބަ އިނގޭ ޤުރުއާނުގެ އެހެން ތަންތަން. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ އާޔަތުލް ކުރުސި ފިޔަވާ އޭނާއަކަށް ޤުރުއާނުގެ އިތުރު މިންވަރެއް ނޭނގޭ ކަމުގަ ވެއްޖެ އާޔަތުލް ކުރުސި ފުދޭނެ. އޭރަށް މައްސަލައެއް ނެތް އާޔަތުލް ކުރުސި ކިޔެވިޔަކަށް. އެކަމަކު ޤުރުއާނުގެ އެހެން ބައިތައް ވެސް އޭނާގެ އެބަ އެނގޭ، އެނގޭ ހާލުގަ ވެސް އޭނާ ހަމަ ކޮންމެ ނަމާދެއްގަ އެގޮތަށް އާޔަތުލް ކުރުސި ކިޔަވާ ކަމުގަ ވެއްޖެއްޔާ ބިދުޢަޔަކަށް ވުން އެކަށީގެން ވޭ. ސަބަބަކީ ﷲ ނަބިއްޔާ ކުރެއްވި ކަމެއް ނޫން، އަޞްޙާބު ބޭކަލުން ކުރެއްވި ކަމެއް ނޫން. ވަކި ކައިފިއްޔަތެއް އޭނާ އޭރުން އެ އިޚްތިޔާރު ކުރެވެނީ އަޅުކަމެއްގަ. އެހެންމާ ބިދުޢަ އިޟާފިއްޔަކަށް ވެގެން ދާނީ އެކަންތައް. ބިދުޢަ އިޟާފިއްޔަކަށް ވެގެން ދާނީ. އެހެންމާ އެގޮތަކަށް ނޫން ކަންތައް ކުރާނީ. މިސާލަކަށް އަޞްޙާބު ބޭކަލަކު، އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ ހުރި ޞަޙާބީ ބޭކަލެއް، އެކަލޭގެފާނު ކޮންމެ ނަމާދެއްގަ ޤުރުއާނު މިންވަރެއް ކިޔަވާ ވިދާޅުވެފަ، އެކަލޭގެފާނު ވިދާޅުވޭ އިޚްލާޞް ސޫރަތް. އިޚްލާޞް ސޫރަތް ވިދާޅުވޭ. ދެން ބައެއް އަޞްޙާބު ބޭކަލުން އޭނާ އެކަން ކުރާތީ އޭނާ ފެނިގެން، އޭނާ އެކަން އެގޮތަށް ކުރާތީ ފެނިވަޑައިގެން ބައެއް އަޞްޙާބު ބޭކަލުން ﷲ ނަބިއްޔާގެ އަރިހަށް އައިސް އެ ވާހަކަ ދެންނެވީ. މީނާ އެބަ މިގޮތަށް ކަންތައް ކުރޭ އެބަ. ހަމަ ކޮންމެ ނަމާދެއްގަ ވެސް އެ ސޫރަތުލް ފާތިޙާ ފަހުގަ ސޫރަތު ޤުރުއާނު މިންވަރެއް ކިޔަވާފަ ނިންމާލަނީ އިޚްލާޞް ސޫރަތުންނޭ. އިޚްލާޞް ސޫރަތް އެބަ ކިޔަވަ އޭނާ ކޮންމެ ނަމާދެއްގަ އެބަ. ދެން އޭނާ ﷲ ނަބިއްޔާ އެކަލޭގެފާނުގެ އަރިހަށް ގެންނެވީ، ގެންނަވާފަ އޭނާ ސުވާލު ކުރެއްވީ ކީއްވެގެން ކުރާ ކަމެއްތޯ އެއީ. އެގޮތަށް ކޮންމެ ނަމާދެއްގަ ޤުރުއާނު މިންވަރަކަށް ފަހުގަ ނިންމާލަނީ ތި ސޫރަތުލް އިޚްލާޞުންނޭ، قل هو الله أحد، އެ ސޫރަތުންނޭ ތި. އެ ކިހިނެއް ކުރާ ކަމެއްހޭ، ކީއްވެގެންހޭ އެ ސޫރަތް ތި އަބަދު ތި ކިޔަވަނީ ކޮންމެ ނަމާދެއްގަ؟ ދެންނެވީ ތިމަންނަ ވަރަށް ލޯބިވާ ސޫރަތެކޭ އެއީ. އެއީ ﷲ ގެ ތައުޙީދު އެ ސޫރަތުގަ ހިމެނިގެން ވާތީ، ﷲ ގެ އެއްކައުވަންތަކަން ބަޔާން ކުރެވިފަ ވާތީވެ، ތިމަންނަ ވަރަށް ލޯބިވަމޭ އެ ސޫރަތް ކިޔެވުމަށް ގިނަ ގިނައިން. އެހެންވެގެންނޭ ތިމަންނަ އެކަން ކުރަނީ. ދެން ﷲ ގެ ނަބިއްޔާ ދެންނެވީ، ތިބާ އެ ސޫރަތް ދެކެ ލޯބިވީ ފަދައިން، ﷲ ތިބާ ދެކެ ލޯބިވޮޑިގަންނަވައިފިއޭ. ﷲ ތިބާ ދެކެ ލޯބިވޮޑިގަންނަވައިފިއޭ. އެ ސޫރަތުގަ ވަނީ ﷲ ގެ ތައުޙީދު، އެންމެ މާތް އަޅުކަން އެއީ ތައުޙީދު އެއީ. އެ ތައުޙީދު ހިމެނިގެން ވާތީވެ އެ ސޫރަތް ކިޔެވުމަށް އެކަލޭގެފާނު ލޯބި ކުރެއްވީ، ލޯބި ކުރައްވައިގެން އެކަލޭގެފާނު އެ ކިޔަވާ ވިދާޅުވަނީ ކޮންމެ ނަމާދެއްގަ. އެ ދެކިގެންނެއް ނޫން ކިޔަން ޖެހޭނެ ކަމަކަށް. ދެކިގެންނެއް ނޫން އެކަން ކުރަނީ ކީއެއް. އެކަމަކު އެ ސޫރަތުގެ މާތްކަމާ އަދި ސޫރަތު މިންވަރެއް ވެސް އެބަ ކިޔަވާތާ އެބަ. މިންވަރެއް ކިޔަވާފަ ދެން އެކަލޭގެފާނު އެ ސޫރަތުލް އިޚްލާޞް ވެސް ކިޔަވާލަނީ. އެ މައްސަލައެއް ނޫންތާ އެ ޤުރުއާނުން ބައެއް ކިޔަވާފަ. އެކަމަކު މިތާނގަ އާޔަތުލް ކުރުސިއާ ތަފާތެއް. އާޔަތުލް ކުރުސީ އޭނާ އެ ކިޔަވަނީ ކޮންމެ ނަމާދެއްގަ ޤުރުއާނުގެ މިންވަރަކަށް. އޭރުން އެބަ ކައިފިއްޔަތަކަށް އެބަ ބަދަލުވޭ، ވަކި ކައިފިއްޔަތަކަށް. އެހެންމާ އެއަށް ބިދުޢައެކޭ ކިޔަސް ކީދާނެ. އެ ބިދުޢައަކަށް ވުން އެކަށީގެންވޭ، އެގޮތަށް ރަނގަޅެއް ނޫން ކަންތައް ކުރުމެއް. ބައެއް ފަހަރު ކިޔަވާލަ. އަނެއް ބައި ފަހަރު ކޮންމެސް އެހެން ސޫރަތެއް ކިޔަވާލަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ޖަމާޢަތުގަ ޢިޝާ ނަމާދު ކުރާއިރުގަ، ޢިޝާ ނަމާދުގެ ވަގުތު މަޣްރިބް ނަމާދާ އިޝާ ނަމާދު ޖަމްޢު ކުރުމަށް ކިހިނެއްތޯއޭ ކަންތައްތައް ކުރަން ޖެހޭނީ؟ ނަމާދުގެ ތަރުތީބު ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، ދެން މިގޮތަށް ނަމާދު ކުރާއިރުގަ އިޝާ ނަމާދު ހަތަރު ރަކުޢަތް ނަމާދެއްގަ އެގަޑީގަ ކިހިނެއްތޯއޭ މަޣްރިބު ނަމާދު ކުރާނީ؟ އެގޮތަށް މި ސުވާލު މިއޮތީ. އިނގޭތޯ؟ އާދެ، މިހާރު ތި މައްސަލާގަ ކޮންމެ ގޮތެއް ވިޔަސް އަނެއް ޖަމްޢު ކުރާ މީހާ އެ ފަސްކޮށް ޖަމްޢު ކުރޭ، އެ ފަސްކޮށް ޖަމްޢު ކުރުން ތައްތާނގަ ތީނީ. ހަގީގަތުގަ އެ އޭނާ މިހިރީ މަޣްރިބު ނަމާދު ނުކޮށް. މަޣްރިބު ނަމާދު ނުކޮށް އޭނާ ޖަމާޢަތަށް ދެވުނު އިރުގަ މިއޮތީ އިޝާ ނަމާދު ފަށާފަ. އޭނާ ފުރަތަމަ ކުރާނީ ހަމަ އިޝާ ނަމާދުގެ ޖަމާޢަތުގެ ބައިވެރިވުން އިޝާ ނަމާދުތޯ ނޫނީ މަޣްރިބު ނަމާދުތޯ. މިހާރު ނަމާދު ތަރުތީބު ކުރަން ޖެހޭނީ. ތަރުތީބުން ކުރަން ޖެހޭނީ ކޮންމެ ގޮތެއް ވިޔަސް. ފުރަތަމަ ކުރަން ޖެހޭނީ މަޣްރިބު. ދެން މި ކުރުމާ މެދުގަ އެބަހުރި ބައެއް ޢިލްމުވެރިން ވާހަކަ ދައްކަވާފަ. ކިހިނެއްތޯ އޭނާ ކުރާނީ؟ އެގޮތަށް ޖަމާޢަތުގަ އޭނާ ކިހިނެއްހޭ އިޝާ ނަމާދުގެ ޖަމާޢަތުގަ މަޣްރިބު ނަމާދު ކުރާނީ؟ ކޮންމެ ގޮތެއް ވިޔަސް ރަކުޢަތް މަދުތާއޭ. ރަކުޢަތް ގިނަ އިޝާ ނަމާދުގަ. އިޝާ ނަމާދުގަ ރަކުޢަތް ގިނަ، މަޣްރިބު ނަމާދުގެ ރަކުޢަތް މަދު. މިހާރު އަނެއް ހަތަރު ރަކުޢަތް ނަމާދެއް ނަމަ މައްސަލައެއް ނެތް ތަފާތު ކޮށްލައިގެން ކުރާކަށް. އެކަމަކު މިތާނގަ އެބަ އެ ފުށުއަރާ އެބަ. މިސާލަކަށް އޭނާ މަޣްރިބު ނެތްގަނެގެން އިޝާ ނަމާދު ކުރާ ޖަމާޢަތުގެ ފަހަތުގަ ނަމާދު ކޮށްގެން އޭނާ ކިހިނެއްތޯ ކަންތައް ކުރާނީ ފަހު ރަކުޢަތުގަ؟ މިހާރު މީގަ ޝޭޚް އިބްނު ބާޒް ރަޙިމަހުﷲ ކަލޭގެފާނު ވިދާޅުވެފަ ވަނީ އޭނާ ތިން ރަކުޢަތް، ތިންވަނަ ރަކުޢަތް ކޮށްފަ އޭނާ މަޑުކުރާށޭ ފަހު އައްތަޙިއްޔާތުގަ. އޭނާ ފަހު އައްތަޙިއްޔާތުގަ މަޑުކުރާށޭ، މަޑުކޮށްފަ އިމާމް މީހާ އަނެއް ރަކުޢަތް ކުރީމާ، ޖަމާޢަތުގަ މި އަނެއް ރަކުޢަތް ކުރީމާ އިމާމް މީހާ އެކުގަ ސަލާން ދޭށޭ. އެގޮތަށް ކަންތައް ކުރާށޭ. އެއީ ދެން އެންމެ ރަނގަޅު ގޮތަށް ފެންނަ ސަބަބަކީ އޭތި ސާބިތުވޭ އެބަ. އެއީ ޚައުފުގެ ނަމާދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ކަންތައް ކުރައްވާފަ އެބަ ހުރި. ޚައުފުގެ ނަމާދުގަ އެގޮތަށް ކަންތައް ކުރައްވާފަ އެބަ ހުރި. އެއީ ދެ ޖަމާޢަތް ހައްދަވާ އެކަލޭގެފާނު. އެކަލޭގެފާނު އެއް ނަމާދުގަ ދެ ޖަމާޢަތް ހައްދަވާ. އެ ފުރަތަމަ ޖަމާޢަތުގެ އަހުލުވެރިން އެބޭކަލުން ތިއްބަވަނީ އައްތަޙިއްޔާތުގަ. އަނެއް ޖަމާޢަތުގެ އަހުލުވެރިންނާއެކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރައްވާފަ، ސަލާމް ދެއްވަންދެން އެބޭކަލުން އެ ތިއްބަވަނީ އިންތިޒާރުގަ އަނެއް ފަހު އައްތަޙިއްޔާތުގަ. އެ ޚައުފުގެ ނަމާދު، އެއީ ހަނގުރާމައިގެ ވަގުތުގަ ކުރެވޭ ނަމާދަށް މި ކިޔަނީ ޚައުފުގެ ނަމާދޭ، އެއީ ފަރުޟު ނަމާދު ހަމަ. އެގޮތަށް އެކަލޭގެފާނު ނަމާދު ކުރައްވާފަ އެބަހުރި، އޭތި ސާބިތުވޭ އެބަ އެކަލޭގެފާނުގެ އަރިހުން. އެގޮތަށް ކުރެއްވުން. އެ ބައެއް ބޭކަލުން ގޮތަށް މަޑު ކުރައްވައިގެން ތިއްބަވަނީ އައްތަޙިއްޔާތުގަ. އެކަލޭގެފާނު ފަހުން އަނެއް ދެ ރަކުޢަތް ކުރައްވާފަ، ސަލާމް ދެއްވަންދެން. އެމަ އެގޮތަށް އޭތި ސާބިތުވެފަ އެމަ އެގޮތަށް ކުރެވޭނެ. އެގޮތަށް ކުރެވޭނެ. އެއީ ފުރަތަމަ ކޮންމެ ގޮތެއް ވެސް ކުރަން ޖެހޭނެ އޭނަ މަޣްރިބު ނަމާދު. މަޣްރިބު ނަމާދު އޭނަ ކުރަން ޖެހޭނެ ކޮށްފަ އޭނަ އިޝާ ނަމާދު ކުރެވޭނީ. އެހެންމަ އޭނާ ތިންވަނަ ރަކުޢަތް ކޮށްފަ އޭނަ މަޑު ކުރާނީ ފަހު އައްތަޙިއްޔާތުގަ. ދެން އިމާމް މީހާ އެއްކޮށް އޭނަ ސަލާމް ދޭނީ. އިމާމް މީހާ އަނެއް ރަކުޢަތް ކޮށްފަ އައްތަޙިއްޔާތަށް އިށީނދެ ސަލާމް ދެންދެން އޭނަ އިންނާނެ ހަމަ އައްތަޙިއްޔާތުގަ. ފަހު އައްތަޙިއްޔާތުގަ އޭނަ ކުރެވިދާނެތާ ދުޢާތައް. ބައިވަރު ދުޢާތައް އެހެރީ ވާރިދުވެގެން އައިސް ފަހު އައްތަޙިއްޔާތުގަ އޭނަ ހަމަ ދުޢާ ކުރުމުގަ އޭނަ އިންނާނީ. ޞަލަވާތަށް ފަހުގަ. ޞަލަވާތަށް ފަހުގަ ހަމަ ދުޢާ ކުރުން ގިނަ ކުރަން ވީ ވަގުތު އޭނާގެ އޮތީ ވަގުތުކޮޅެއް ލިބިފަ. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ ތަންކޮޅެއް އާ ގޮތެކޭ ތީ. ތަންކޮޅެއް އާ ގޮތެކޭ ތީ އަދި މާ ބޮޑަށް ފެންނަ ކޮންމެ ގޮތެއް ވިޔަސް އެ ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ފަދައިން އެހާ ގިނައިން މީހުން ކުރާތަން ފެންނަ ގޮތެއް ނޫން އެއީކީ. އަޅުގަނޑުމެން ރާއްޖޭގަ އެކަން ކޮށްފިއްޔާ އޭނާ ޖަގަ ތަޅާފަ ބައިލެސް ވާނެ މިސްކިތުން. އެ ދަރަޖާގެ ކަމެއްތާ ކަމަކީ. ކޮންމެއަކަސް ރާއްޖޭގަ ހުންނަ އާ ކަމަކަށް ވާނީ އެކަންތައް. އަޅުގަނޑުމެން ޕާކިސްތާނުގަ ތިބިއިރުގަ ކިޔަވަން އުޅުނުއިރުގަ އެތަނަށް އައި ޝޭޚު ބާޒުގެ ދަރިވަރެއް. ޝޭޚު ބާޒުގެ ދަރިވަރެއް އައިސް ތަޤްރީރު ކުރައްވާފަ، އަނެއް ކުދިންނާ ސުވާލު ކުރަން ފެއްޓެވި. އެކި ސުވާލުތައް އެކި މައުޟޫޢުތަކުގަ ސުވާލު. މި ތި ސުވާލު އައި. ދެން އެތާނގަ ތަޢާރަފް ގޮތެއް ނޫން އެއީކީ އެގޮތަށް އައްތަޙިއްޔާތުގަ މަޑުކުރުމެއް. ދެން އޭނާ ބުނީ އޭނާ ހަމަ އިޝާ ނަމާދެއް ކުރާނެ ޖަމާޢަތުގަ. އިޝާ ނަމާދެއް ޖަމާޢަތުގަ ކުރާނެ. ކޮށްފަ ފަހުން އޭނާ މަޣްރިބު ނަމާދު ކުރާނެ. ދެން ޝޭޚް ވިދާޅުވި ތި ގޮތެއް ރަނގަޅެއް ނޫނޭ. އެއީ ނަމާދުތައް ކުރަން ޖެހޭނެ ތަރުތީބުންނޭ. އޭނާ ކުރާނެ ހަމަ މަޣްރިބު ނަމާދެއް، މަޣްރިބު ނަމާދަށް ނިޔަތްގަނެފަ އޭނާ މަޑު ކުރާނީ އެ ފުރަތަމަ ފަހު އައްތަޙިއްޔާތުގަ އިމާމް މީހާ އަނެއް ރަކުޢަތް ކޮށްފަ އައްތަޙިއްޔާތަށް އިށީނދެ ސަލާމް ދޭންދެން. އިމާމް މީހާ އެއްކޮށް އޭނާ ސަލާމް ދޭނީ. އެތާނގަ ޝޭޚުލް ޙަދީޘް އެތާނގަ ބުޚާރީ ކިޔަވައިދޭ ޝޭޚު ދެން އޭނަ ދިޔައިމަ، ޝޭޚު ދެން ދަރިވަރުންނާ އަނެއްކާ މުޚާޠަބު ކޮށްފި. ކޮށްފަ ބުނޭ ކަމަކު ނުދޭ ތިމަންނައަކަށް އެގޮތެއް. ތިމަންނައަށް ކަމަކު ނުދޭ ގޮތެއް. ސަބަބަކީ އަދި ތަޢާރަފް ގޮތަކަށް ނުވާތީވެ. ތަޢާރަފް ގޮތަކަށް ނުވާތީވެ. ތަންކޮޅެއް އާ ގޮތަކަށް ވާތީވެ އޭތި ތައާރަފްވެފައެއް ނެތް ބައެއް ހިސާބުތަކު. އެހެންވެ އަޅުގަނޑުމެން ރާއްޖޭގަ ވެސް އެ ތައާރަފް ގޮތެއް ނޫން އެއީކީ. އާ ގޮތަކަށް ވީމާ ފަހަރެއްގަ ފިތުނައެއް އުފެދިދާނެ އެ މައްސަލައިގަ. އެހެންމާ އެންމެ ރަނގަޅު ގޮތަކީ އޭނާ އެގޮތަށް އިޝާ ނަމާދަށް ބަންގެ ގޮވައިފިއްޔާ، ޖަމްޢު ކުރުން ހުއްދަވެގެންވާ މީހަކު އޭނާ އިޝާ ނަމާދަށް ބަންގެ ގޮވައިފިއްޔާ އޭނާ ގޭގަ މަޣްރިބް ނަމާދު ކޮށްލައިގެން އޭނާ އާދޭ މިސްކިތަށް. މިސްކިތަށް އައިސް އިޝާ ނަމާދުގެ ޖަމާޢަތާ ބައިވެރިވެ، ބައިވެރިވެގެން އޭނާ ކުރެވުނު ވަރެއް ކުރޭ އޭނާ. ދެން ނުލިބޭ މިންވަރު އޭނާ ފަހުން ތެދުވެ ފުރިހަމަ ކޮށްލީމާ ނިމުނީ. އެއީ ދެން އެންމެ މަސްލަހަތު ހުރި ގޮތަކީ. އެ ސަބަބަކީ މިސްކިތުގެ ގޮތަށް ޖަމާޢަތުގަ އޭނާ އެގޮތަށް ކަންތައް ކޮށްފި ކަމުގަ ވެއްޖެއްޔާ ފަހަރެއްގަ ފިތުނަޔަކަށް ވެދާނެ. އެއީ މީހުންނަށް ނުފެންނަ ގޮތެއް އޭނާ އެ، ނުފެންނަ ކަމެއް އޭނާ އެ ކުރަނީ. ކުރާތީވެ މީހުން ތިބެން ހައިރާންވެގެން ބަލަހައްޓައިގެން އޭނާ ދެމެން އެއްޗެހި ގޮވައިގަނެފާނެ ބައެއް ރަށްރަށުގަ މިސާލަކަށް އެގޮތަށް ކަންތައް ކޮށްފިއްޔާ. އެއީ ބައެއް ރަށްރަށުގެ އެބަހުރިތާ މާލިކި ޔައުމިއްދީން، ސޫރަތުލް ފާތިޙާގަ މާލިކި ޔައުމިއްދީން ކީމާ އެބަހުރި އެ އިމާމް މީހާ މިސްކިތުން ވެސް ބައިލާފަ. އިމާމް މީހާ އިމާމްކަން ކުރަން ހުއްޓާ އޭނާ ފަހަތުގަ ލަފުގަ ހިފާފަ އޭނާ މިސްކިތުން ބައިލާފަ އެބަހުރި ބައެއް ރަށްރަށުގަ. ތަންކޮޅެއް ކުރީގަ މިކަން ރާއްޖޭގަ އަޅުގަނޑަށް މީހަކު ދިން ޚަބަރެއް މީ ރާއްޖޭގަ ތަންކޮޅެއް ކުރީގަ އެކަން ރަށެއްގަ ކުރި ކަމަށް. ދެން ފަހުން އެ ރަށުގެ އެދުރު މީހާ ކައިރިއަށް މި ދިޔައީ އޭނާ ގޮވައިގެން މީހުންތައް. ދިޔާމާ އެދުރު މީހާ މި ބުނަނީ އަޅެ ކިޔާބަލަ އަހަރެން ތި ކީ ގޮތާ. ދެން އޭނާ މި ކީ މާލިކި ޔައުމިއްދީން. ބުނީމާ އޭނާ ބުނީ ރަނގަޅޭ ތި ގޮތް ވެސް. ދެން އޭނާ އެނގިފަ މީނީ އޭތި. މާލިކި ޔައުމިއްދީން ވެސް އެއީ ޞައްޙަ ގޮތެއް ކަމަށް ޤުރުއާނުގެ ހަތް ޤިރާއަތުގެ ތެރެއިން ޤިރާއަތެއްގެ މިނަ މާލިކި ޔައުމިއްދީން ހަމަ މުތަވާތިރު ޤިރާއަތެއް އެއީ. އޭގަ އޭނާ ދެން އެނގިފަ މީނީ އެ ޞައްޙަ ގޮތެއްކަން. އެހެންމަ އޭނާ ބުނީ އޭނާ ވެސް އެކީ ރަނގަޅަށޭ ހަމަ، ރަނގަޅަށޭ އެކީ. އެހެންމާ އެ ކަހަލަ ކަންތައް އެބަ ދިމާވޭ އަޅުގަނޑުމެން މި މައްސަލާގަ. ހަމަ އެފަދައިން އަޖަމީންތައް އިސްލާމް ވެގެން އައިއިރުގަ ޤުރުއާނުގެ ޤިރާއަތްތަކުގެ މައްސަލަ ޖެހުނުތާ. ވަރަށް ބޮޑަށް މައްސަލަ ޖެހުނު. އެ ޙުޒައިފަތު ބުނު ޔަމާން އެކަލޭގެފާނު ވަޑައިގަތީ އަރުމީނިޔާ ހަނގުރާމަޔަށް، އެ ޢުސްމާނުގެފާނުގެ ޚަލީފާ ކަމުގަ. އަރުމީނިޔާ ހަނގުރާމައިގެ އެކަލޭގެފާނު ފެނިވަޑައިގެންނެވީ، އެ މީސްތަކުން ޤިރާއަތުގެ މައްސަލައިގަ އިޚްތިލާފްވެގެން އުޅޭތަން. އެއްބަޔަކު ކަލޭ ތިކަން ނުބައިކޮށޭ ތިމަންނޭ ރަނގަޅަށް މި ކިޔަނީ. މި މައްސަލަ ޖެހުނީ މި. އެކަހަލަ އެ އަޖަމީންނަކީ ޢަރަބި ނޭނގޭ މީހުން، އެ މީހުންނަށް މި ވާނެ ގޮތަކީ އެކަހަލަ ޢިބާރާތްތައް ތަންކޮޅެއް ތަފާތުކޮށް ކީމާ، އެ މީހުން ނުކިޔާ އުޅޭ ގޮތަކަށް ކިޔައިފިއްޔާ މައްސަލަ ޖެހޭނެތާ. މައްސަލަ ޖެހޭނެ. ދެން ޙުޒައިފަތު ބުނު ޔަމާން އެކަލޭގެފާނު ހަނގުރާމަ ނިންމަވާފަ، މަދީނާއަށް ވަޑައިގެން ޢުސްމާނުގެފާނަށް ދަންނަވަނީ، އަހުލު ކިތާބީން އެ މީހުންގެ ފޮތްތަކާ މެދުގަ ޚިލާފްވެގެން ދިޔަ ފަދައިން މުސްލިމުން ޤުރުއާނާ މެދުގަ ޚިލާފްވެގެން ދިޔުމުގެ ކުރިން އުއްމަތުގެ ކަންތައް ހައްލު ކުރައްވާށޭ ތިމަންނަ މި މަންޒަރު ފެނިއްޖެ. އެމަ އެގޮތަށް އެ ތަޢާރަފު ނުވާ ބައެއްގެ ތެރޭގަ އެގޮތަށް ކަންތައް ކުރީމަ ފަހަރެއްގަ ފިތުނައެއް އުފެދިގެން ހިނގާދާނެ. އެމަ އެ ފިތުނައިން ސަލާމަތްވުމަށްޓަކާ އޭނާ ރަނގަޅީ އެގޮތަށް ކަންތައް ކުރުން. ގޭގަ މަޣްރިބް ނަމާދު ކޮށްލައިގެން އައިސް އޭނާ ޖަމާޢަތުގަ ބައިވެރިވާނީ އިޝާ ނަމާދުގެ ޖަމާޢަތުގަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ސޫރަތުލް މާޢޫންގެ އެންމެ ފަހު އާޔަތުގަ އެ މި ވާ ބަސްފުޅުގަ، ﷲ ވަޙީ ބަސްފުޅުގައިވާ ހިފާ ގެންގުޅޭ ތަކެތި، އެއީ ކޮން ބާވަތެއްގެ ތަކެއްޗެއްތޯއޭ؟ ويمنعون الماعون، އަދި އެމީހުންނަކީ އެއީ އެ ތަކެތި ވެސް މަނާ ކުރާ މީހުން، އެމީހުންނަށް ނުދީ ބޭނުންކޮށްލަން. އެއީ އެ ޒަމާނަކަށް ގެންގުޅޭ ތަކެތި، އެ ޒަމާނެއްގަ. މިހާރު މިސާލަކަށް މި ޒަމާނުގަ މި ގެންގުޅޭ ބަދިގޭގަ މި ގެންގުޅޭ ކުދި ކުދި ސަމުސަލާ، އެއްޗިހިއަޅާ، ކާ އެއްޗިހިއަޅާ ތަށިތައްޓާ، އެއީ ދެން މި ޒަމާނުގަ. އޭރުގެ އެއްޗިއްސާ މިހާރުގެ އެއްޗިއްސާ ތަފާތު ވެސް ވާނެ. އެމަ އެ އެއްޗިއްސަކީ އަވަށްޓެރިންނަށް އެއްބަޔަކު އަނެއްބަޔަކަށް ބޭނުންކޮށްލަން އެދިއްޖެ ހާލަތެއްގަ ބޭނުންކޮށްލަން ދޭންޖެހޭ އެއްޗެއް. އެއީ އަވަށްޓެރިންގެ ހައްގުގެ ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ. އެމަ އެ އެއްޗިހި ނުދީ ނުބަހައްޓާށޭ، މީހުން ބޭނުންކޮށްލަން އެދިއްޖެ ހާލަތެއްގަ މީހުން ބޭނުންކޮށްލަން ދޭށޭ ތެލި ތަށި ސަމުސާ އެއްޗިހި. އެއީ އޭގެ މާނަޔަކީ. އެމަ އެއީ ހިފައިގެން އުޅޭ ތަކެއްޗޭ ބުނާ އެއްޗަކީ. އެއީ އާއްމުކޮށް މި އަޅުގަނޑުމެން ކައިބޮއެ ހަދަން މި ގެންގުޅޭ ތެލި ތަށި ސަމުސާ ފަދަ ތަކެތި. އެ ތަކެތި އަވަށްޓެރިން ބޭނުންކޮށްލަން އެދިއްޖިއްޔާ އޭތި ދޭށޭ. އެ ރަވާޖު އޮވޭ އަޅުގަނޑުމެންގެ ތެރޭގަ. އަދިވެސް އޮވޭ އޭތި. ހަމަ މީހުން ދީ އުޅޭ ހަމަ. މީހުން ދީ އުޅޭ އެއްބަޔަކު އަނެއްބަޔަކު ބޭނުންކޮށްލަން. ހަމަ އެ ގޭގެން ހަމަ އެއްޗެއް އަޅައިގެން އެ ގެއެއްގެ ތަށި ތައްޓަށް އަޅައިގެން ގެންގޮއްސަ ފަހުން ދޮވެ ސާފުކޮށްލައިގެން ގެނެސްދޭ. އެ ރަނގަޅު ހަމަ. އާދެ. ދެންމެ ސުވާލަކީ، މަރުގެ ވަޞިއްޔަތް ކުރާއިރު، އެމީހަކު ބޭނުން ކަމަކަށް ވަޞިއްޔަތް ކުރެވޭނެތޯއޭ؟ މިސާލަކަށް، އަޅުގަނޑުގެ ގާތްތިމާގެ މީހުންގެ ތެރެއިން ވެސް އަދި ރައްޓެހިންގެ ވިޔަސް، އަޅުގަނޑާ ދޭތެރޭ ނުބައިކޮށް ކަންތައްތައް ކުރާ މީހުން، އަޅުގަނޑު މަރުވުމަށްފަހު، އަޅުގަނޑު ދުށުމަށްޓަކާ އެތަނަށް ނުވަނުމަށް ވަޞިއްޔަތް ކުރެވިދާނެތޯއޭ؟ މިހާރު އެ ދެކުން އެއީ ކޮންމެހެން ލާޒިމް ކަމެއް ނޫނޭ އެއީކީ. ދެކުން އެއީ ކޮންމެހެން މަރުވީމާ، ދެން އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ ކަމެއް. އެއީ އެކަމުގަ ވެސް އަޅުގަނޑުމެން އަދަބުތަކުގަ ހިފަހައްޓަން ޖެހޭނެ. އަންހެނުން ފިރިހެނުންގެ މޫނު ބެލުމާ، ހިލޭ ފިރިހެނުން ހިލޭ އަންހެނުންގެ މޫނު ބެލުމާ، އެކަން އޮވެގެން ނުވާނެ. އޭނާ އަންހެނެއްކަމުގަ ވެއްޖެ އޭނާގެ މަޙްރަމުން އޭނާގެ މޫނު ބަލަން ޖެހޭނީ، އޭނާ ކާވެނި ހެޔޮނުވާ މީހުން. އެ ނޫން ބަޔަކު އޭނާގެ މޫނު ބަލަން ވައްދައިގެން ނުވާނެ އެތާކަށް. އެމަ އެ މޫނު ބެލުމަށް ކަންތައްތައް ވެސް އޮންނަން ޖެހޭނީ އެ ދީން ހުއްދަ ކުރާ އުސޫލެއްގެ ދަށުން އޮންނަން ޖެހޭނީ. އެމަ އެ ކަންތައްތައް ދެން އެންމެ ކުރީއްސުރެ އޮންނަ ކަމެއް، އެންމެ ކުރީއްސުރެ އޮންނަ ކަމެއް އެއީ މަރުވާ ވަގުތުގެ އެންމެ ފަހު ވަގުތު އޭނާ މޫނު ދެކެލުން އޮންނަ ކަމެއް. އެކަމަކު މި އިސްލާމް ދީނުގަ މި ހަމަތަކަށް އަޅުގަނޑުމެން ރިޢާޔަތް ކުރަން ޖެހޭނެ. އާދެ، ދެން ވަޞިއްޔަތް. ވަޞިއްޔަތޭ އާންމުކޮށް މި މަރުގެ ވަޞިއްޔަތޭ މި ކިޔަނީ އޭނާގެ މުދަލުން ބައެއް ދޭން އެ ގޮތަށް ކުރެވޭ ވަޞިއްޔަތެއް އެއީ. އެގޮތަށް އަސްލު ވަޞިއްޔަތުގެ މާނަ ކުރެވިފަ މި އިންނަނީ އެގޮތަށް. މިހާރު އޭނާ ބައްޔެއް ވެއްޖިއްޔާ، އޭނާ ތިން ދުވަހަށްވުރެ ގިނަ ނުކުރާށޭ، އޭނާ މި ބަޔަކަށް މިސާލަކަށް ވަޞިއްޔަތެއް ކުރަން ބޭނުން ވެއްޖިއްޔާ ވަޞިއްޔަތް ނުލިޔެ، ލިޔެފަ ބާއްވާށޭ. އެ ފަހަރެއްގަ ހަމަ އެ ބަލީގަ އޭނަ މަރުވެދާނެ. އެހެންމާ އެ ވަޞިއްޔަތެއް ކުރަން ބޭނުންވެފަ ވެއްޖިއްޔާ ލިޔެފަ ބާއްވާށޭ ވަޞިއްޔަތް. އެގޮތަށް އަންގަވާފައި އޮތް ޙަދީޘްގަ. އާންމުކޮށް ވަޞިއްޔަތެއް ކިޔާ މި އުޅެނީ މިސާލަކަށް އޭނަގެ މުދަލުން ބަޔަކަށް ބައެއް ދޭން އެގޮތަށް ވަޞިއްޔަތް ކުރުން އަސްލު ޙަޤީޤަތުގައި. ދެން މަރުބަލީގަ ވަޞިއްޔަތް ކުރެވޭނީ ތިންބައިކުޅަ އެއްބައި އެންމެ ގިނައިން. ތިންބައިކުޅަ އެއްބައި އެންމެ ގިނައިން ކުރެވޭނީ ވަޞިއްޔަތް. އެއަށްވުރެ ގިނަ އެއްކޮށް ނުކުރެވޭނެ އޭނަގެ މުދަލަކުން. ދެން މުދާ ހުންނާނީ ކޮންމެ ގޮތެއްވެސް ވާރުތަވެރިންނަށްތާ. ދެން ވާރުތަވެރިންގެ ތެރެއިން މަރުބައްޔަށް އަރާ ވާރުތަވެރިންގެ ތެރެއިން އެއްވެސް މީހަކަށް ދެން ތިބި ވާރުތަވެރިންގެ ހުއްދަޔާ ނުލާ އޭނައަކަށް ވަޞިއްޔަތެއް ނުކުރެވޭނެ. މާނައަކީ އިތުރު އެއްޗެއް ދޭކަށް. ވާރުތަވެރިންނަށް އެ އޮތީ އެ މީހުންގެ ހިއްސާ ކަނޑައެޅިފަތާ އޮތީ ޤުރުއާނުގަ. އެމަ އެ މީހުންނަށް އެ ހިއްސާ ދޭން ޖެހޭނީ. ދެން މިސާލަކަށް އެ ވާރުތަވެރިންގެ ތެރެއިން މީހަކަށް އޭނާ އިތުރު ވަޞިއްޔަތެއް ކުރަން ބޭނުން ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ ދެން ތިބި ވާރުތަވެރިންގެ ކިބައިން ހުއްދަ ނަގަން ޖެހޭނެ. ހުއްދަ ނަގާފަ އެ މީހުން ހުއްދަ ދީފިއްޔާ އެ ވާރުތަވެރިކަށް ވަޞިއްޔަތް ކުރެވޭނީ. ދެން އެ ނޫން މީހުންނަށް، ވާރުތަވެރިން ނޫން މީހުންނަށް އޭނާ ވަޞިއްޔަތް ކުރެވޭނެ. ވަޞިއްޔަތް ކުރެވޭނީ ތިންބައިކުޅަ އެއްބަޔަށްވުރެ ގިނަ ނުވާ ގޮތަށް. ތިންބައިކުޅަ އެއްބަޔަށް ވެސް ގިނައޭ ރަސޫލުﷲ ޙަދީޘް ކުރެއްވީ. والثلث، والثلث كثير އޭ ޙަދީޘް ކުރެއްވީ. ތިންބައިކުޅަ އެއްބަޔަށް ވެސް ގިނައޭ. ދެން މާނައަކީ އެއަށްވުރެ ވެސް ތަންކޮޅެއް މަދުކޮށްލުން އެންމެ ރަނގަޅީ. އާދެ. ދެން މިސާލަކަށް ތިތާނގަ އަދި ތި ވާހަކަ ކޮންމެސް ވަރަކަށް ދައްކާނެ. މިސާލަކަށް އޭނަ ރުޅި އަންނަ މީހަކު އޭނަގެ މޫނު ބަލަން އައިސްގެން ނުވާނެ. އެގޮތަށް ވަޞިއްޔަތް ކުރުން. މިސާލަކަށް އެއީ ލާޒިމް ކަމެއް ނޫން. ފުރަތަމަ ކަމަކީ އެއީ މޫނު ބަލަން އައުން އެއީ ކޮންމެހެން ލާޒިމް ކަމެއް ނޫން އެއީކީއެއް. ދެން ފުރަތަމަ ކަމަކީ އޭނާ ރުޅިވެރިކަމެއް އެ ފާޅުކުރަނީ ފަހު ވަގުތުވެސް. ފަހު ވަގުތުވެސް އޭނާގެ ހިތް ކިލަނބުވެފަ ވާކަން އޮތީ ފާހަގަކުރަނީ. އެހެންނު؟ މިހާރު އެންމެ ފަހު ވަގުތު ހިތް ސާފުކޮށްލައިގެން ދޭ ﷲ ގެ ޙަޟްރަތަށް ދާއިރުގަ. އެހެންމާ އެ ހިތުގަ އެބައި ބާއްވައިގެން ނުދޭ. އޭގެ މައްޗަށް ޢަޒާބު ލިބޭނެ. ލިބުން އެކަށީގެންވޭ. އެހެންމާ އެންމެ ފަހު ވަގުތު އޭނަ ސާފުކޮށްލައިގެން އޭނަ އެއޮތް ދަނީ ދެން ﷲ ގެ ޙަޟްރަތަށް. ސާފުކޮށްލައިފިއްޔާ ބޮޑު ސަވާބެއް އޭނަ ލިބިގެން ދާނީ. ދެން ބޭނުންވާނީ ވެސް ސަވާބުތާ އޭނާޔަށް. ދެން އޭނައަކަށް ދުނިޔޭގެ ހުރި އެއްޗަކުން ފައިދާއެއް ނުކުރާނެ. އެހެންމާ އޭނަ ހިތް ސާފުކޮށްލައިގެން ދެން ކީއްކުރަން އޭނާ އެތަން ހިތް ކިލަނބުކޮށްގެން ﷲ ގެ ޙަޟްރަތަށް ދާންވީކީ. އެހެންމާ އެ ވަގުތު ދެން އޭނާ ހިތް ސާފުކޮށްލާ. އެހެންމާ އެ ރަނގަޅު ގޮތެއް ނޫން އެއީކީއެއް. މިސާލަކަށް އެ ހުއްދަވާ މީހުންނަށް، އޭނާގެ މޫނު ބެލުން ހުއްދަވާ މީހުންނަށް ގެ ތެރެއިން މިސާލަކަށް ވަކި ބަޔަކު އޭނާ މަޙްރޫމް ކުރުން، އެއްގޮތަކަށް އައިސްގެން ނުވާނެ ތިމަންނަ މޫނު ބަލާކަށް ރުޅިވެރިކަމެއް އެ ފާޅުކުރަނީ. އޭގެ މައްޗަށް އޭނާ ޢަޒާބު ލިބުން އެކަށީގެންވޭ. ނިމިގެން ދާއިރުގަ ހަމަ ދެރައެއްތަ؟ އޭނާއަށްތަ ދެރަވީއޭ. އެ ދިރިހުރި މީހާއަކަށް ނޫން. އޭނާއަކަށް ނުވާނެ ދެރަ، މީނާ ދެރަވާނީ. އޭގެ މާ އޭނާ މާފު ކޮށްލައިގެން ދިޔުން މާ ރަނގަޅުތާ. އޭގެ ސަބަބުން އޭނާ ބޮޑު ރަޙްމަތެއް ﷲ ގެ ޙާޞިލުވެގެން ދާނެ، ސަވާބެއް، އިތުރު ސަވާބުތަކެއް ޙާޞިލުވެގެން ދާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ކުއްޖާ ވިހެއުމަށްފަހުގަ ތަށީގަ މާމުއި އަޅާ މާމުއިން ޝަހާދަތް ލިޔެ، އެ މާމުއި ކުއްޖާއަށް ދިނުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، އެއީ އަޅުގަނޑުމެން ދިވެހިން ކޮށްއުޅުނު ކަމެއް، އެހެން ގައުމަކުވެސް ފެންނަ ކަމެއް ނޫން އެއީކީއެއް. ދެން ކުރީގެ ރާއްޖޭގެ އެދުރުން އެ ކަންތައް ކުރާ ގޮތް ކުއްޖާއަށް އިސްލާމް ދީން ބޯންދިނީ. އޭގެ ސަބަބުންތާ އަޅުގަނޑުމެން ދިވެހިން، ދިވެހި ރާއްޖެއަށް ފޫޅު ކަނޑައިފި ކަމުގަ ވެއްޖިއްޔާ އެއޮތީ ދެން މުސްލިމެއް. އޭނާ ވަރަށް ކޮންމެ ކަމެއް ކުރިޔަކަސް އޭނާ ދެން ދީނަކުން ނައްޓާލައިގެންނެއް ނުދޭ. ސުވަރުގެން ބިން ކަށަވަރުކޮށްފަ މި އޮންނަނީ ދެން ރާއްޖެއަށް އުފަން ވެއްޖިއްޔާ. އެ ޝަހާދަތް ވެސް ނެތި ބޮއެލައިގެން ކިޔާކަށް ވެސް ނުޖެހޭ. އެ ހުރިހާ ކަމެއް ކޮށް ނިމިގެން މިދިވީ ކުރީ ބައިގަ އުފަން ވާއިރުގަ. އެ ނުބައި ވިސްނުންތަކެއް އެ ހަގީގަތުގަ. އެ ޝަހާދަތް ލިޔެގެން ބޯންދިނުމަކުން ކޮބާ އޭގެ ފައިދާއެއް؟ އެއަކުން އެއްވެސް ފައިދާއެއް ކުއްޖާއަކަށް ނުކުރާނެ. ފުރަތަމަ ﷲ ގެ ނަބިއްޔާގެ ޒަމާނުގަ ބައެއް ޢިލްމުވެރިން މި ތަޙްނީކު ކުރުން އެންމެ ތަޙްނީކު ކުރުމަކީ އެ ފޮނި އެތިކޮޅެއް ކުއްޖާގެ ތަލީގަ އުނގުޅާލުން. ނުވަތަ އާންމު ގޮތެއްގަ ތަޙްނީކު ކުރައްވާފަ، ﷲ ގެ ނަބިއްޔާ ތަޙްނީކު ކުރައްވާފަ މިއޮތީ ޢަޖުވާ ކަދުރުކޮޅަކުން. ޢަޖުވާ. ޢަޖުވާ ކަދުރު އެއީ މަދީނާގަ ހަމައެކަނި ހެދޭ ކަދުރެއް އެ ޢަޖުވާ ކަދުރު. އެ ޢަޖުވާ ކަދުރުކޮޅެއް އެކަލޭގެފާނުގެ ދަތްޕުޅުން ޗިސްކޮށްލައްވާފަ އެ ކުއްޖާގެ ތަލީގަ އުނގުޅުއްވާލައްވަނީ އެކަލޭގެފާނު. މިތަނުގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ އެކަލޭގެފާނަށް ޚާއްޞަ ކަމެކޭ ވެސް. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހެއްގެ ގާއިން ވަކިވާ އެއްވެސް ފުޟުލާއަކު ބަރަކާތް ލައްވާފައެއް ނެތް ﷲގެ ނަބިއްޔާ ފިޔަވާ އެހެން ފަރާތެއްގެ. ފުޟުލާ މި ކިޔަނީ ގާއިން މި ވަކިވާ ބޭކާރު އެއްޗިހި. މިސާލަކަށް ކުޅު، އިސްތަށި، ނިޔަފަތި މި ބާވަތުގެ އެއްޗިހި މީ ފުޟުލާ. މި ހަމައެކަނި ﷲގެ ނަބިއްޔާގެ ފުޟުލާގަ ﷲ ބަރަކާތް ލައްވާފަ ވަނީ އެކަލޭގެފާނަށް ކުޅުފޮތަކީ ވެސް ބަރަކާތެއް. ކުޅުފޮތު ޖެހުނަސް އެ ބަރަކާތެއް. އެކަލޭގެފާނު އިސްތަށިފުޅަކީ ވެސް ބަރަކާތެއް. އެ އަޞްޙާބު ބޭކަލުން އެކަލޭގެފާނު ޙައްޖުގަ ބޯބާލައްވާފަ އިސްތަށިފުޅު ބައްސަވާލައްވަނީ. ދެން އަޞްޙާބު ބޭކަލުންގެ ގެންގުޅުއްވާ، އެ ފުރުއްވާ ބަރަކާތަށްޓަކާ. ހަމައެކަނި އެކަލޭގެފާނަށް ޚާއްޞަ ކަމެއް އެއީ. އެހެންކަމުން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެކަލޭގެފާނަށް ޚާއްޞަ ކަމެކޭ ތަހްނީކު ކުރެއްވުން، އެކަލޭގެފާނަށް ކުޅުފޮތުގެ ބަރަކާތް އެކުއްޖާއަށް ޙާޞިލުވާނޭ. އޭގެ ބޭނުމުގަ އެކަން އެ ކުރައްވަނީ. އަޞްޙާބު ބޭކަލުން ގެންނަވަނީ އެ ތުއްތު ކުއްޖާ، ﷲގެ ނަބިއްޔާގެ އަރިހަށް ގެންނަ އެ ކުއްޖާ އެކަލޭގެފާނުގެ އުނގުފުޅުގަ ބާއްވާ އެކަލޭގެފާނު ތަހްނީކު ކޮށްލައްވަނީ. އެ ކުއްޖާ ނަން ވެސް ދެއްވަނީ އެކަލޭގެފާނު. ހަގީގަތުގަ އަޞްޙާބު ބޭކަލުން އެކަން ކުރައްވާފަ ހުރީ އެ ކުއްޖާ ބަރަކާތަށްޓަކާ ﷲގެ ނަބިއްޔާގެ އަރިހަށް މި ގެންނަވަނީ. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ދެން ހުރިހާ އެންމެންނަށް ހުރި ކަމެއް ނޫނޭ. އެކީ ދެން އެއްވެސް މީހެއްގެ ކުޅަކު ﷲ ބަރަކާތް ލައްވާފައެއް ނެތޭ. ދެން އެހެން އެއްވެސް މީހެއްގެ ކުޅަކު ބަރަކާތް ލައްވާފައެއް ނެތޭ. އެހެންމާ އެ ސުންނަތެއް ނޫނޭ އެކީ އެ ތަހްނީކު ކުރުމަކީ. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ﷲގެ ނަބިއްޔާގެ އަރިހުން އޮތީ ކޮންމެ ގޮތެއް ވެސް އެކަން ސާބިތުވެފައި ތަހްނީކު ކުރެއްވުން. އެހެންމާ ތަހްނީކު ކޮށްލުން ރަނގަޅޭ، ރަނގަޅު ކަމަށޭ ބުނެވޭނީ. އެކަމަކު އެފަދަ މީހެއްގެ އަތުން، މާނައަކީ ތަޤްވާވެރި ޞާލިޙު ހެޔޮލަފާ މީހެއްގެ އަތުން އެކަން ކޮށްލުން އެދެވިގެންވޭ، ރަނގަޅު ފާލަކަށް ވުން އެކަށީގެންވޭ، އޭނާގެ ހެޔޮލަފާ ކަމުގެ އަސަރެއް ފަހަރެއްގަ ހަމަ އެ ކުއްޖާ ކުރުން އެކަށީގެންވޭ ފާލެއްގެ ގޮތުގަ. އެހެންމާ ހެޔޮލަފާ ޞާލިޙު ރަނގަޅު މީހަކު ލައްވާ އެކަން ކުރުވާށޭ. އެ ތަހްނީކު ކޮށްލުން އެއީ. އެހެންމާ އެ އަދި ފޮނި މާމުއިކޮޅެއް އެ ކުއްޖާގެ ތަލީގަ އުނގުޅާލިޔަސް، އަދި އަޖުވާ ކަދުރުކޮޅަކުން ނުވަތަ އެ ނޫން ކަދުރުކޮޅަކުން ވިޔަކަސް އެގޮތަށް ކަންތައް ކޮށްލުން މައްސަލައެއް ނޫން އެއީކީ. އެގޮތަށް ކަންތައް ކޮށްލުމެއް. އެކަމަކު ކުރީގަ ދެން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މިތިބޭ އެދުރުންނޭ ކިޔާގެން މިތިބޭ މީހުން، އެ މީސްމީހުން މި ގެންނަނީ އަންހެނާ ވިހޭމާ އޭނާ ބޭރަށްލާށާ، އެ ކުއްޖާ ބިންމަތީ ފައިޖައްސާށާ، މި ބޮޑެތި ބިދުޢަތައް މި ޚުރާފީ ކަންތައްތައް މި. ދެން މި އެ މީހުން ދެން ވަރަށް މަތީ ބައެއްގެ ގޮތުގަ މީހުން ދެކިފަ މި އޮންނަނީ. އެ މީހުން އަތްލީމާ ހަމަ އެ ﷲގެ ނަބިއްޔާ އަތްލެއްވީމާ އެ ނިކުންނަ ބަރަކާތް ނިކުންނާނެ ކަމަށް. އެކަމަކު މި އެދުރުންނޭ މި ކިޔާ މީހުންނޭ މި އުޅެނީ. މި މީހުންނަކީ ޝިރުކު ކުރުމާ، ބިދުޢަވެރި ޢަމަލުތައް ކުރުމާ، ﷲ ނަހީ ކުރެއްވި އެތައް ބައިވަރު ކަންތައް ކޮށްގެން ތިބޭ މީހުން. މި މީހުންނަކީ މި މީހުން ކުރާ ކޮން ކަމެއްގަ ބަރަކާތް ހުންނާނީ؟ އޭރުގަ ކިޔާގެން ތިބި އެދުރުންނޭ މި ކިޔަނީ. އޭރުގަ އެދުރުންނޭ ކިޔާ މީހުން، އެ މީހުން ނުކުރާކަށް ވިޔާނުދާ ކަމެއް ނުހުރޭ. އެކަހަލަ އަދި ﷲ ނަހީ ކުރައްވާފަ ހުރި ބައިވަރު ކަންތައް އެމީހުންނަށް ދީނެއް އެނގެނީއެއް ނޫން. ސުންނަތެއް، ތައުޙީދެއް، މި ޝިރުކެއް، މިއިން އެއްވެސް އެއްޗެއް އެނގެނީކީވެސް ނޫން. އަމިއްލައަށް އެދުރުންނަށް ވެގެން އެމީހުންނަށް މި ކިޔަނީ އަޅުގަނޑުމެން ދިވެހި ބަހުން ރޯނު އެދުރުން. ޚުދު އެމީހުންނަކަސް ނޭނގެ އެމީހުންނަށް ނޭނގޭ ކަމެއް. ރޯނު އެދުރުން އެ ޢަރަބި ބަހުން މި ކިޔަނީ މުރައްކަބު ޖާހިލުންނޭ އެމީހުންނަށް. މުރައްކަބު ޖާހިލުންނޭ، މުރައްކަބު ޖާހިލުންނޭ މި ކިޔަނީ އޭނަޔަކަށް ޚުދު ނޭނގޭ އޭނައަށް ނޭނގޭ ކަމެއްވެސް. އޭނައަށް ނޭނގޭ ކަމެއް އޭނާ ޚުދު ނޭނގޭ. އެހެންމަ އޭނާޔަށްވެސް ނޭނގޭ ތިމަންނަޔަކަށް ނޭނގޭ ކަމެއް. އެހެންމަ އެ ދަރަޖާގެ މީހުންނަށް މި ކިޔަނީ މުރައްކަބު ޖާހިލުންނޭ، އެ މީހުންނަށް މި ކިޔަނީ ރޯނު އެދުރުންނޭ. އޭގެ އެދުރުން ވަރަށް ގިނަ ކުރީގަ އަޅުގަނޑުމެންގެ ތެރޭގަ، ދިވެހިންގެ ތެރޭގަ. އޭގެ މީހުން މި ތިބެނީ އަންހެނާ ވިހޭމާ އޭގެ މީހަކު ނުގެނެހެން އޭނާ ބޭރަކަށް ނުނެރެވޭ. އެ ވިހާ ތާނގެ ކޮޓަރި ތެރޭގަ އޮންނަން ޖެހެނީ. އޭނާ އައިސް އޭނާ އަތުގަ ހިފައިގެން އަތު ބޭރަށް ނެރެން ޖެހެނީ. އޭނާ ކިޔެވެލިތަކެއް ކިޔަވައިފަ ބޭރަށް މި ނެރެނީ. އެ ހިލޭ އަންހެނާގެ އަތުގަ ހިފައިގެން އޭނާ މި ނިކުންނަނީ ބޭރަށް. ދެން އެކަ އެ ކުއްޖާ ވެސް ބިންމަތީގެ ފައި ޖައްސަން މި ޖެހެނީ އެ ވަކި ދޮންވެލިކޮޅެއް ހުންނާނެ ދޮލަނގަކަށް އަޅައިގެން ގެނެއްސަ އޭނާ ކިޔެވެލިތަކެއް ކިޔަވައިފަ އެ ކުއްޖާ ފައި މި ޖައްސަނީ އެ ދޮންވެލީގަ. ދެން ހަމަ އެފަދަ ކަނޑު ބޭރު ކުރުމޭ ވެސް އެބަ ކިޔާ. ފުރަތަމަ އަލަށް އެ ކުއްޖާ ރަށުން ބޭރު ވަންޏާ އޭނާ ގެންނަން ޖެހޭ. އެހެނަސް އޭނާ ކިޔެވެލިތަކެއް ކިޔަވައިފަ ދޯންޏެއް ކުއްޖާ ލާން މި ޖެހޭ. މީ ޚުރާފީ ބިދުޢަވެރި ޢަމަލުތައް މީ އެފަދަ މީހުން ކިބައިން ނިކުންނަ. ދެން އެފަދަ މީހުންނޭ މި ޝަހާދަތް ލިޔެފަ ތައްޓެއްގަ ޝަހާދަތް ލިޔެފަ ޝަހާދަތް ވެސް މި ބޯންދެނީ. ދެން ބޯންދިނީމަ އެތިބީ ދެން އިސްލާމް ދީން ބޮއެލައިގެން އެތިބީ. ދެން ގެއްލުމެއް ނެތް ކިތަންމެ ބޮޑު ނުބައިކަމެއް ކުރިޔަސް. އެ ދަރަޖާގެ މި ތިބީ. އެހެންމަ އެ އަސްލު ހަގީގަތުގަ ޚުރާފީ ކަންތައްތައް އެ ހުންނަނީ ކުރީ ޒަމާނުގަ މީހުން ކޮށް އުޅުނު އެއްގޮތަކަށް ސާބިތުވާ ކަންތައްތަކެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ މި ކުރިން ރޭގެ ސުވާލާ ގުޅިގެން ހަމަ ބޭފުޅަކު ކުރައްވާ ސުވާލެއް މި. އަޅުގަނޑު ކުރިން ވެސް ބުނި ފަދައިން އަޅުގަނޑަކީ ކުޑަކަމުދާ ތަކެތި ބޭރުވެ ހުންނަ މީހެކޭ. މިނިޓަކަށް ވެސް ނުހުރެވޭ. އަޅުގަނޑުގެ ސުވާލަކީ، މަޣްރިބު ނަމާދަށް ޠާހިރު ވެގެން ހުންނަ ގޮތަށް ކުޑަކަމުދާ ތަކެތި ބޭރު ނުވާ ގޮތަށް ބަންދުކޮށްގެން އެ ހުންނަ ގޮތަށް އިޝާ ނަމާދަށް ބަންގި ގޮވީމާ އިޝާ ނަމާދު ކުރެވޭނެތޯއޭ؟ ނުވަތަ ކޮންމެ ނަމާދަކަށް ވެސް ބަދަލު ކުރަން ޖެހޭނެތޯ؟ މިގޮތަށް ކަންނޭނގެ އެރޭ ސުވާލު އައިސްފާނެ. މިހާރު ފުރަތަމަ ތިތާނގަ ތީނީ މިނެޓަކަށް ވެސް ނުހުރެވޭ ވާހަކަ. ސަލާމަތުން ހަމަ ބޭރުވެ ބޭރުވެ ހުންނަނީ. ބަންދުކޮށްފަ ހުއްޓަސް ބޭރުވެ ބޭރުވެ ހުންނަ ކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑު ކުރީ ދުވަހުވެސް ބުނެފަވާނެ، އަނެއް ކޮންމެ ނަމާދެއް އެ ނަމާދުގެ ވަގުތުގަ ކުރާ ކަމުގަ ވެއްޖިއްޔާ، ކޮންމެ ނަމާދަކަށް އޭނާ ވުޟޫ ކުރަން ޖެހޭނެ. ކޮންމެ ނަމާދަކަށް ވުޟޫ ކުރަން ޖެހޭނެ. ދެން އޭނާ ދެއްވާފަވާ ލުޔެއް އެއީ ޖަމްޢު ކުރުން ވެސް އޮތީ އޭނާ އެބައޮތްތާ. އޭނާ މަޣްރިބު ނަމާދު ކޮށްފަ އޭނާ އެ ވުޟޫ މަތީގަ ކުރެވެނީ އިޝާ ނަމާދު. އެ ވުޟޫ މަތީގަ ކުރެވެނީ ޖަމްޢުކޮށް ކުރަންޏާ އިޝާ ނަމާދު. އެކަމަ ވަގުތުގަ ކުރަންޏާ އޭނާ އިޝާ ނަމާދަށް އަނެއްކާ ވުޟޫ ކުރަން ޖެހޭނެ. މާނަޔަކީ އިޝާ ނަމާދުގެ ވަގުތުގަ އޭނާ އިޝާ ނަމާދު ކުރަންޏާ އޭނާ ޖެހޭނެ އިޝާ ނަމާދަށް ވުޟޫ ކުރަން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މަސްވެރިކަމަށް ހަދާ ހުއްދަ ފަންޑިތަ ހުރޭތޯއޭ؟ ހުއްދަ ފަންޑިތައެއް ނުހުންނާނެ. އަޅުގަނޑުމެން ހުއްދަ ފަންޑިތައޭ ބައެއް މީހުން އެބަ ކިޔާ ރުޤުޔާއަށް. ރުޤުޔާއަށް އެބަ ކިޔާ ހުއްދަ ފަންޑިތައެއް. މަސްވެރިކަމަށް ހަދާކަށް ނޯންނާނެތާ. މަހެއް، މިހާރު މިއޮތީ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، إن رزق الله لا يجره حرص حريص. ﷲގެ ރިޒުގެ ދަހިވެތި މީހެއްގެ ދަހިވެތިކަމަކަށް ދަމައެއް ނުގަނެވޭނެ. ولا يجره كراهية كاره. އަދި ނުރުހޭ މީހެއްގެ ނުރުހުމަކަށް ރައްދެއްވެސް ނުކުރެވޭނެ ﷲގެ ރިޒުގެ. ރަސޫލުﷲ ޙަދީޘް ކުރައްވާ މިއޮތީ. އެހެންމާ އެ ދަހިވެތި މީހެއްގެ ދަހިވެތިކަމަކަށް އެ ﷲ ލިޔުއްވާފަ، އެ ﷲ އަންގަވާފަ އޮތީ މަސައްކަތް ކުރާށޭ، ދެން ﷲ އަށް ދަންނަވާށޭ ރިޒުޤު ދެއްވުމަށް ދެއްވާނެ. ޙަލާލު ވަސީލަތްތައް ބޭނުންކޮށްގެން، ޙަލާލު ގޮތުގަ މަސައްކަތް ކުރާށޭ، މަސައްކަތް ކުރުމާއެކު ﷲ އަށް ދަންނަވާށޭ، وابتغوا من فضل الله. މިހާރު ޤުރުއާނުގައި އޮތީ، إذا قضيت الصلاة فانتشروا في الأرض وابتغوا من فضل الله. ނަމާދު ނިމޭ ހިނދުގަ ތިޔަބައިމީހުން ބިންމަތީގަ ފެތުރިގަންނާށޭ. މާނައަކީ އާމްދަނީ ހޯދުމަށް މަސައްކަތް ކުރުމަށް ތިޔަބައިމީހުން މަސައްކަތް ކޮށްގަންނާށޭ. ނިކުމެ މަސައްކަތް ފަށާށޭ ތިޔަބައިމީހުން. އަދި ﷲގެ ފަޟްލުވަންތަވެރިކަމަށް ތިޔަބައިމީހުން އެދޭށޭ. މާނައަކީ ދުޢާ ކުރާށޭ ﷲ ޙަލާލު ރިޒުޤު ދެއްވުމަށް. ﷲ ދެއްވާނެތޭ. އެއަކު ނޯންނަ ފަންޑިތަތަކެއް ހަދާގެން އެ މަހެއް އައިސް ދޯންޏަކަށް ނާރާނެ. މަހެއް އައިސް ދޯންޏަކަށް ނާރާނެ. މި ފަންޑިތަތަކޭ ކިޔާގެން މި ހަދާ އެއްޗިތައް ސުބްޙާނަﷲ މީހަކަށް ހެވޭނެ. އެ މީހުން ހަދާ ތަނެއް ދޮރެއް ނުދަންނަ ބޮޑެތި ޖާހިލުންނޭ މި ކަންތައްތައް މި ކުރަނީ. ޢަރަބި ބަސް ވެސް ނުދަންނަ. ދެން ޤުރުއާނުގެ އާޔަތްތަކު މި ކިޔަނީ އެ މުނާސިބު ޖާގަތަކު ވެސް ނޫން މި ކިޔަނީ އެ، އަޅުގަނޑަށް މީހަކު ކިޔާދިން ފަންޑިތައެކޯ މި މަސް އެއް ހިފާ ނިމިގެން ކަނޑަށް ނިކުންނަ އިރުގަ. ކަނޑަށް ނިކުންނަ އިރުގަ 10 ބުޅި، ވިލާތު ބުޅީގެ 10 ބުޅި ހިފައިގެން އެ އިންޖީނުގެ މައްޗަށް އަރާށޭ. އަރާފަ ކަނާތް ފަރާތަށް އެއް ފަސް ބުޅި ކަނޑަށް އެއްލާށޭ. އެއްލާއިރު ކިޔާށޭ أولى لك فأولى. އަނެއް ފަސް ބުޅި އެއްލާށޭ ވާތް ފަރާތަށް ކަނޑަށް އެއްލަމުން ކިޔާށޭ ثم أولى لك فأولى. މަސްވެރިކަން އަންނާނެ ހަމަ ދޯންޏަށް އަރާނެ މަސް. މިހާރު މީ މީހަކަށް ހެވޭނެ މީ ފުރަތަމަ މީ ނަރަކަވަންތަވެރިންނާ ދިމާއަށް ﷲ ވަޙީ ކުރައްވާ ބަސްފުޅު މިނި ޤުރުއާނުގަ أولى لك فأولى ތިބާޔަށް ހަލާކު ހުއްޓޭ، ދެންވެސް ތިބާޔަށް ހަލާކު ހުއްޓޭ. ثم أولى لك فأولى، ދެންވެސް ތިބާގެ މައްޗަށް ހަލާކު ހުއްޓޭ، ދެންވެސް ތިބާގެ މައްޗަށް ހަލާކު ހުއްޓޭ. ތިބާގެ މައްޗަށް ހަލާކު ހުއްޓޭ ކިޔާ މި އެއްލަނީ މީ މަސްވެރިކަމަށް ހަދާ ފަންޑިތަޔޯ މީ. މީ މަސްވެރިކަމަށް ހަދާ ހުއްދަ ފަންޑިތަތަކެއް ނޯންނާނެ. އައިސް ކާށި ޖަހާ ކުރީގަ ހުންނަ މި ދޯނި ފަހަރު މި ހުންނަ ލަކުޑިން ހަދާ ހުންނަނީ ޖަހާ ކާށި ބައެއް ފަހަރު އޭގެ މަޑުގަނޑު ހިލެގެން އެބަދޭ. ދިޔަވެގަންނަ ވަރަށް. މަޑުގަނޑު ހިލެގެން ދާވަރަށް އެބަ ޖަހާލާ ކާށި. އެ ކިޔަވާ ކިޔެވެލިތައް ކިޔަވާލާފަ. އެމަ މަސްވެރިކަމުން ހަދާ ހުއްދަ ފަންޑިތައެއް ނޯންނާނެ. ﷲގެ ޙަޟްރަތުން ދުޢާ ދެންނެވުމާއެކުގަ، ﷲގެ ޙަޟްރަތަށް ދުޢާ ދެންނެވުމާއެކުގަ، ޙަލާލު ވަސީލަތްތައް ބޭނުންކޮށްގެން އެ ރިޒުޤު ހޯދުމަށް މަސައްކަތް ކުރޭ، މަސައްކަތް ކުރީމަ ﷲ ދެއްވަވާނެ. ދެން އަޅުގަނޑުމެން ސުބްޙާނަﷲ މަސްވެރިން، އަޅުގަނޑުމެން މަސްވެރިންނަށް ބަލާލާއިރުގަ، މީ ﷲގެ ރިޒުޤު ހޯދުމަށްޓަކާ މި ނިކުންނަނީ. އަޅުގަނޑުމެންނަކަށް ނޭނގޭ މަހަށް ނިކުންނައިރުގަ ކޮން ތަނެއް ކަމެއް އޮތީ އަޅުގަނޑުމެންގެ ރިޒުޤެއް. ކޮން ހިސާބެއް ކަމެއް. އެތައް ދުރަކަށްވެސް ދުއްވަން އެބަ ޖެހޭ. ދެން ﷲގެ ރިޒުޤު އެ ބުނެފައެއް ނޫން މި އަންނަނީ. އެ މިސާލަކަށް މަސްއަނަކާ ދިމާވީމާ ސިކުނޑިތައް ފަރުދާވެގެން އެ ދަނީ މަސްތުވާތަކެތި ބޭނުންކޮށްގެން މީހުންނަށް ވާހެން ވެފަ މި ތިބެނީ މަސްވެރިންނަށް. އެ މަސްގަނޑު އެ އެންކާގެން އަންނައިރުގަ ދެން މީހާއަށް ހެދޭނެ ހެދޭ ވެސް ނޭނގެ. ބައެއް މީހުން އޮރިޔާން ވެސް ވޭ އެބަ. އަނެއްބައި މީހުން ހަޑި އެއްޗިހި ދުލުން އެ ކިޔާލަނީ ވަކިވަރަށް ބަލާފައެއްނު. އެ ބައްޕަޔާ ދަރިޔާ ތިބޭއިރު ބައްޕަ ދަރިޔާ ދިމަން އެބަ ހަޑި އެއްޗިހި ގޮވާ، ދަރި ބައްޕަޔާ ދިމަން އެބަ ހަޑި ހުތުރު އެއްޗިހި ގޮވާ. އެގަޑީގަ ޝައިޠޯނާ އިންނަނީ ރަނގަޅަށް ސަވާރުވެފަ މީހުންގެ ސިކުނޑިތަކަށް. އެ މި ﷲގެ ރިޒުގޭ މިއޮން އައީ. އެވަގުތުގަ ﷲ ޙަމްދު ކުރުމުގެ ބަދަލުގަ ހަޑި އެއްޗިހިތައް ދުލުން މީހުންތައް ކިޔާގަންނަނީ. މީ އެކަށީގެންވާ ކަންތައްތަކެއް ނޫނޭ މީ. ﷲގެ ރިޒުގު މިހިރަ އަންނަނީ، އަންނަ ގަޑީގަ ﷲއަށް ޙަމްދު ކުރޭ، ﷲއަށް ޝުކުރު އަދާ ކުރޭ. އެއީ އެކަށީގެންވާ ގޮތަކީ. ހަމަ އިތުރަށް ދެއްވަވާނެ. لئن شكرتم لأزيدنكم، ﷲ ވަޙީ ކުރައްވާ ޤުރުއާނުގަ ތިޔަބައިމީހުން ﷲ ނިޢުމަތަށް ޝުކުރު އަދާ ކޮށްފި ކަމުގަ ވާނަމަ އިތުރުކޮށްދެއްވާހުށި. އިތުރުކޮށްދެއްވާނަމޭ. ޝުކުރު އަދާ ކުރުން ބަދަލުގަ ދުލުން ހަޑި އެއްޗިތައް ބޭރު ކުރީމާ، ނިޢުމަތް ފިލާދިޔުން ވެސް އެކަށީގެންވޭ. ފިލާދިޔުން ވެސް އެކަށީގެންވޭ. އެހެންވީމާ، އެ ކަންތައްތައް އަޅުގަނޑު ވިސްނާ ފިކުރު ކުރަން ޖެހޭނެ. އެމާ ތިތާނގަ ތި ބަޔާން ކުރި ފަދައިން މަސްވެރިކަމަށް ހަދާ ހުއްދަ ފަންޑިތައެއް ނޯންނާނެ. އޭގަ ހަމަ މިސާލަކަށް ދެން ދޯންޏަކަށް މީހަކު ސިހުރު ހަދާފަ ހުރެދާނެ. ސިހުރު ހަދާފާނެ، ސިހުރުގެ އަސަރު ފަހަރެއްގަ ކޮށްފާނެ. ސިހުރުގެ އަސަރު ފަހަރެއްގަ ކޮށްފާނެ. އެގޮތަށް ސިހުރު ހަދާފިކަމަށް ޝައްކުވާ ކަމުގަ ވެއްޖިއްޔާ، މިސާލަކަށް އަޅުގަނޑު ރުޤްޔާ ކޮށްލެވިދާނެ ދޯންޏަށް. ސޫރަތުލް ފާތިޙާ ހަތް ފަހަރު ކިޔަވާ، އިޚްލާޞް، ފަލަޤި، ނާސް، ކުރުސި ކިޔަވާފަ، އަޅުގަނޑަށް ފެން އަޅާލެވިދާނެ ދޯންޏަށް. ދޯންޏަށް ފެން އަޅާލެވިދާނެ. އެއީ އެ ސިހުރުން ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑަށް ކޮށްލެވޭ ރުޤްޔާއެއް އެއީ. ދެން އަޅުގަނޑަށް މިސާލަކަށް އަދި ހުއްދަ ފަންޑިތައެއް އެއަށް ކިޔަކަސް. ދެން ބައެއް މީހުން ކިޔާ ހުއްދަ ފަންޑިތައެއް މިސާލަކަށް. ރުޤްޔާ ކިޔާ ހުއްދަ ފަންޑިތައެއް. އެގޮތަށް އަޅުގަނޑަށް ކޮށްލެވިދާނެ. އެކަމަކު ކުރީ ޒަމާނުއްސުރެ މީހުން މި ދޯނި ފަހަރަށް މި ހަދާ ފާޑު ފާޑުގެ އެއްޗިތައް އެއީ އެއްގޮތަކަށް ހުއްދަވާނެ އެއްޗިއްސެއް ނޫން. އެއީ އަމިއްލަ އަމިއްލައަށް އެމީހުން ހަދާ ފާޑު ފާޑުގެ އެއްޗިހި. މީހުންގެ ޖާހިލުކަމުގެ ފައިދާ އެމީހުން ނަގަނީ. ޚުދު އެމީހުންނަކީ ވެސް ޖާހިލުން، އެމީހުންނަކަސް ނޭނގެ ހެދޭނެ ހެދޭ. ބައެއް ފަހަރު މަކަރު، ގިނަ ފަހަރަށް މަކަރު ހަދާފަ ހުންނަނީ. މަކަރު ހަދައިގެން އެމީހުން ދޯނިން ބައެއް ހޯދާ އެބަ. އެއީ ޙަރާމް ގޮތުގެ މީހުންނަށް ހޯދޭ އެއްޗެއް ހަގީގަތުގަ. އާދެ. އާދެ. މިރޭގެ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު މިހާރު މިވަނީ ވަރަށް ބޮޑަށް ކައިރިވެފަ. އެހެންވީމަ އަޅުގަނޑު މިރޭގެ ފަހު ސުވާލު މި ކޮށްލަނީ. އަދިވެސް ހަމަ އަޅުގަނޑުންނަށް ސުވާލުތަކެއް ލިބިފައި އެބަވޭ. އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ޕްރޮގްރާމެއްގެ ސުވާލުތައް، ޝޭހަށް މި ސުވާލުތައް ކުރާނެ ވާހަކަ ދަންނަވާލަން. މި ސުވާލުގެ މިއޮތީ، ދަރިޔަކަށް އޭނާ ޢުމްރާ ނުގޮސް ހުރެ، އޭނާގެ މައިންބަފައިން ޢުމްރާ ދިއުމަށްޓަކާ ފައިސާގެ މިންވަރެއް ދެވިދާނެތޯއޭ، ނުވަތަ ހަމަ އެ ޢުމްރާގެ ފައިސާ އެއްކޮށް މައިންބަފައިންނަށް ދިނުމަކީ މީ ރަނގަޅު ކަމެއްތޯއޭ؟ އާދެ، ދިނުމަކު މައްސަލައެއް ނޫން އެއީކީއެއް. ދިނުމަކު މައްސަލައެއް ނޫން އެއީކީއެއް. އެހެންނަމަވެސް އޭނާއަށް ތަނަވަސްކަން ލިބޭއިރަށް އޭނާއަށް އެކަން ވާޖިބުވާނީ. ތަނަވަސްކަން ލިބޭއިރަށް އޭނާ އަވަސްވެގަތުން އޭގެ މޮޅު އިތުރުކަން ބޮޑީ. ސަބަބަކީ އެއީ ކޮންމެ މީހަކުވެސް އޭނާގެ އަމިއްލަ ތަނަވަސްކަމަށްވިއްޔާ އެކަން ބިނާވެފަ މި އޮންނަނީ. މިސާލަކަށް އޭނާއަށް ތަނަވަސްކަން ލިބުނީމާ އޭނާ އަވަހަށް ޢުމްރާއަށް ދޭ، ޢުމްރާ ކޮށްފަ ދެން އައިސް މައިންބަފައިންނަށް ދީ. އެއީ އަސްލު ރަނގަޅު ގޮތަކީ، އެންމެ ރަނގަޅު ގޮތަކީ އެއީ. އެންމެ ރަނގަޅު ގޮތަކީ އެއީ. ދެން މިސާލަކަށް އޭނާ މަސައްކަތް ކުރަމުން ދަމުން މައިންބަފައިން ޢުމްރާ ދިޔުމަށްޓަކާ އޭނާ މައިންބަފައިންނަށް އެހީތެރިވެދިނުމަކީ އެއީ ރަނގަޅު ކަމެއް. ރަނގަޅު ކަމެއް އެއީ. މައްސަލައެއް ހުރި ކަމެއް ނޫން. އެއީ ހަމަ އޭނާ ސަވާބު ލިބިގެން ދާނެ. އެހެންނަމަވެސް އޭނާއަށް ޢުމްރާއަށް ދިޔުމުގެ ތަނަވަސްކަން އޭނާ ލިބުނީމާ އޭނާ ފުރަތަމަ ޢުމްރާއަށް ދިޔުން އެއީ އެންމެ އައުލާކަން ބޮޑުވެގެންވާ ގޮތަކީ. އަދި ޙައްޖަށް ދިޔުމުގެ ތަނަވަސްކަން އޭނާ ލިބިއްޖެ އޭނާ ފުރަތަމަ ޙައްޖަށް ދިޔުން އެންމެ އައުލާކަން ބޮޑީ. ދެން އެއަށްފަހުގަ ޙައްޖުން އައިސް ދެން އޭނާއަށް ތަނަވަސްކަމެއް ލިބިއްޖެ ދެން މައިންބަފައިން ފޮނުވާ. ދެން މައިންބަފައިން ފޮނުވާ. ހަމަ ރަނގަޅު ހަމަ އެގޮތް. އެކަމަކު ސީދާ ބައެއް މީހުން ބުނޭ ފުރަތަމަ އޭނާ ޙައްޖު ވެގެން ނުވާނެ މައިންބަފައިން ޙައްޖަށް ނުފޮނުވައޭ. އެ ގޯސް. އެއީ ގޯސް. އެއީ މައިންބަފައިންނަކަސް މައިންބަފައިންނަށް އެ ތަނަވަސްކަން ނުލިބޭހާ ހިނދަކު ވާޖިބެއް ނުވާނެ. ވާޖިބެއް ނުވާނެ މައިންބަފައިންނަކަށް. އެހެންމަ އޭނާއަށް އެ ތަނަވަސްކަން ލިބުނީމަ އޭނައަށްތާ ވާޖިބުވާނީ ޙައްޖު. އޭނާގެ މައިންބަފައިން ފޮނުވުމެއް ނޫން. މައިންބަފައިން ފޮނުވުމެއް ނޫން. އޭނާ ޙައްޖު ވެފަ ދެން ތަނަވަސްކަން ލިބުނީމަ ދެން ފޮނުވާ މައިންބަފައިން. އެއޮތީ އެކަން ރަނގަޅަށް ގޮއްސަ އޭރަށް. އާދެ. އާދެ. މިރޭގެ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު މިވަނީ މިހާރު ޖެހިފަ. ވަރަށް ގިނަ ތަފާތު ސުވާލުތަކަކަށް މިރޭ ވެސް ހަމަ ޝޭހު ޖަވާބު އަރުވާފި. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މި ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ލެއްވުން. އަދި އަބަދުވެސް އަޅުގަނޑުމެންނަށް މި ދީނުގަ އޮޅުންފިލުވަން މި ޖެހޭ މައްސަލަތައް ސުވާލު އުފެދޭ ކަންކަމުގަ އަބަދުވެސް ޢިލްމުގެ އަހުލުވެރިންނާ ސުވާލުކޮށް، އޭގެ ޖަވާބު ހޯދާ އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.